หลายๆ คนที่นักปฏิบัติเด้อ เวลาถึงขั้นว่าจิตมันตั้งมั่น คำว่าจิตตั้งมั่นนี่ ให้เอาง่ายๆ ซะว่าเฮาอยู่ในลมหายใจกับจุดอุณาโลมได้ มันตั้งมั่นอยู่ตรงนี้ แล้วสิเกิดความสงสัย เวลาอาการปีติต่างๆ เกิดแทรกซ้อน ปีตินี่เฮาสิจับเอาปีติเดียวเป็นหลักเลย รู้ลมหายใจเข้าออก แล้วก็เอาปีตินิ่มๆ หน่วงๆ ตึงๆ นึบๆ อยู่ระหว่างกลางคิ้วกับหน้าผากก็พอ ให้เอาแค่นี้ นั่นเอิ้นว่า เรียกว่ามีอารมณ์ที่เป็นหนึ่ง คำว่าอารมณ์เป็นหนึ่ง จิต แปลว่า หรือบางทีก็ใช้คำว่าเป็นผู้มีจิตหนึ่ง เป็นผู้มีจิตหนึ่งสำคัญสุดละ อยู่หม่องนี้แหละ จิตหนึ่งหรืออารมณ์อันเป็นหนึ่งตั้งอยู่ ให้เป็นเครื่องอยู่ เครื่องอยู่ของความรู้สึกของเฮาเอง ความอยู่ของจิต เครื่องอยู่ของความรู้สึก เนี่ย ให้มั่นใจอยู่ตรงนี้ ต่อมาบัด ถ้ามันตั้งมั่น ถ้ามันตั้งมั่นแบบนี้แล้ว บางครั้งก็มีอาการขนคิงลุก วื้อ เบิดตัวก็มี เฉพาะท้ายทอยหรือกะง่อนก็มี บนหัวก็มี หลายคนที่ถิ่มความสงสัยบ่ได้ อย่าไปเก็บมาคิดว่านั่นคือหยัง เกิดจากหยัง ดีหรือร้าย ผิดหรือถูก ให้แค่รู้สึกตัวซื่อๆ มันซ้อนกันขึ้นมา บ่ซั้นคำว่านิวรณ์ นิวรณ์นั่นน่ะ คือความลังเลและสงสัย นิวรณ์ ลังเลสงสัย คำว่านิวรณ์ ข้องคา ลังเลสงสัย ข้องคา เกี่ยวข้องอิหยัง อย่าไปดึงมันเข้ามาเกี่ยว เรียกว่าให้แค่รู้สึกตัวซื่อๆ รู้สึกตัวว่าขนคิงลุก ลมเป็นหลักเด้อ ลมนี่เป็นหลักอยู่แล้ว ให้มีความรู้สึกตัวในลมเข้าออก กับระหว่างตึงๆ หน้าผาก หรือนิ่มนวลหน้าผากก็แล้วแต่ อันอื่นๆ มันสิมาพาแทรกซ้อนขึ้นมาดอก ถิ่มบ่เป็น จักไปฮู้จักชื่อมันเฮ็ดหยัง จักไปว่ามันนั่นนี่เฮ็ดหยัง อันความสงสัยตัวนั้นแหละเป็นตัวข้องตัวคา บ่ให้เข้าถึงความสงบได้ ความสงบบ่ต่อเนื่อง ว่าง่าย ความสงบบ่ต่อเนื่อง ที่บ่ต่อเนื่อง นั่นแหละคือว่ามันบ่ไปถึงไหน มันบ่ได้ไปถึงไหนดอก แต่ว่าความสงบเฮาเองบ่ต่อเนื่อง เนี่ย บัดนี้มีการโยก การสั่น โยกก็โยกนิ่มๆ ดอก โยกเนี่ย โยกซ้ายโยกขวา โยกหน้าโยกหลัง จั่งซี้ ก็สิมีความสงสัยอีก นั่น แปลงซั่นเด้ จั่งว่าแค่ผ่านนิวรณ์ได้ มันก็เลิศแล้วเดี๋ยวนี้ อันทุกอย่างที่ปฏิบัติมาทั้งเบิดนี่ นิวรณ์ก็โตกิเลสคักๆ นั่นล่ะ นิวรณ์ก็ดี มันเริ่มต้นโดยกามฉันทะ กามนิวรณ์นั่น แล้วก็มีวิจิกิจฉาน่ะ เป็นจั่งซั้น แล้วก็ปฏิฆะ ปฏิฆะแปลว่ามีความอาฆาตแค้นหรือบ่พอใจอันใดอันหนึ่ง ลังเลสงสัยหงุดหงิดอึดอัด แล้วก็คิดฟุ้งซ่านไปทั่วทีปแดนนั่น ต้องให้จับหลักเดียว เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่ง เรียกว่าจิตตั้งมั่นละ ตัวนี้เอาแค่นอกๆ นี่เด้ มันบ่ได้ลึก แล้วมันก็บ่ได้ตื้น มันอยู่พอดีปานกลางส่ำนี้ แม่นสิโยกสิสั่นก็รู้สึกโตแค่ว่าโยกว่าสั่น แม่นสิขนคิงลุกขนหัวลุกก็รู้แค่นั้นเอง คืออย่าเอาความคิดเข้าไป อย่าไปคิดหาเหตุผลกับมันแหม อย่าไปคิดหาเหตุผลแล้วก็ไปสรุปผล ดีหรือร้าย บ่ต้อง นั่นแหละตัวรั้งอย่างดีที่สุด อย่างยอดเยี่ยมเลยล่ะ นิวรณ์ห้านั่นแหละ รั้งนี่ รั้งบ่ให้ตั้งในความตั้งมั่นไป บ่ว่าสิเป็นแสงพริบๆ แป๊บๆ ก็ซ่างมัน หรือมีคนคล้ายๆ เวลาสิสวดมนต์ เวลาสิทำสมาธิอัน โดยท่านั่ง หรือท่าหลับตา หรือสวดมนต์ ยืนเดินนอนนั่งนั่นแหละ อาจสิคือจั่งเห็นอิหยังอันใดอันหนึ่งแวบผ่านหางตาไปมั่ง หน้าไปมั่ง คือในลักษณะที่เฮาบ่ได้ตั้งใจเบิ่งมันนะ คือมันแวบไปแวบมานี่ นี่ก็บ่ต้องไปสนใจว่าคือไผ คือหยัง บ่ต้องไปสงสัยดอก นั่นแหละ ส่วนมากคนที่มาข้องคาอยู่แค่ส่ำนี้แหละ บ่ได้ยาก บ่ได้อิหยังมากมายเด้ ข้องอยู่นี่แหละ เกี่ยวอยู่นี่ อยากฮู้ซื่อมันคือหยัง ร้ายหรือดี ไปนี่นะ เนี่ย มันก่อให้เกิดอารมณ์พอใจกับไม่พอใจ สองอย่าง มันจะเกิดอารมณ์นี่แหละ ว่าเจ้าสิคิดสงสัยหนึ่ง แบบว่าเลยรำคาญ เลยหงุดหงิด เลยอึดอัด เลยบ่ตั้งมั่นโดยนานๆ กำลังจิตเลยบ่พอ กำลังสมาธิ พลังงานเลยบ่พอ ก็ว่าได้ เป็นจั่งซั้น เพราะว่ามันถูกรั้งไว้ ถูกรั้งไว้ ก็เจ้าของได้เป็นผู้ไปคิดเอาเข้ามาสงสัยเอาเอง โยกก็ให้รู้ว่าโยก ใส่ความรู้สึกหยุดได้ โยกหน้าโยกหลัง ขนคิงลุกก็แค่ให้รู้สึกแต่ว่าขนคิงลุก บ่ต้องไปหาซื่อมัน จะไปถามว่าคือหยัง เกิดจากหยัง เป็นหยัง ร้ายหรือดี นั่นแหละ คำว่านิวรณ์แปลว่าความลังเล ความสงสัย ความข้องเกี่ยว เป็นตัวรั้งอย่างดีเลย สิไปประสาหยังกับพวกอัน นี่ขนาดนอกๆเลย หรือว่าบัดนี้บางทีเฮาเห็นนิมิตต่างๆ อันเกิดขึ้นเป็นเรื่องราว เป็นเรื่อง เป็นเรื่องนั่นแหละ จบเป็นเรื่อง จบเป็นเรื่อง เป็นเหตุการณ์ เหตุการณ์ไปจั่งซี้นะ ก็บ่ต้องไปนำมาคิดสงสัยอิหยังมันดอก บ่ต้องไปหาสรุปผลว่าผู้ใดคือผู้ใด เจ้ากรรมนายเวรบ่ ผีบ่ หรือเป็นญาติเฮาบ่ นั่นนี่ แล้วก็เป็นเรื่องเด้บัดนี้ นี่แหละพวกนี้สิตกล้อมากที่สุด พวกว่าไปเห็นนิมิตจั่งซั้นจั่งซี้ ผู้นี้เคยเกิดเป็นญาติกู ผู้นี้เคยเกิดเป็นลูก เคยเกิดเป็นผัว เคยเกิดเป็นเมีย นำคิดค้นหากันเด้บัดนี้ โอ้ ออกไปบักใหญ่เด้น่ะ ไกลสุดกูเลยบัดนี้ บ่ได้ ต้องนำ ต้องไปแก้ ต้องไปปรับภพภูมิ ต้องไปซอยเหลือเขาให้พ้นจากหม่องหั้นหม่องนี้ ถูกหลอกเบิดเด้อ ถูกหลอก นั่นแหละนิวรณ์ เครื่องรั้ง เครื่องกังวล เครื่องข้อง เครื่องคา เครื่องบ่ทำให้เกิดความสงบได้ ทำให้จิตบ่ตั้งมั่นได้ ทำให้จิตไม่มีอารมณ์ที่เป็นหนึ่ง นั่นแหละ พวกนิมิตหลายๆนั่นนะ เราอย่างหนึ่งก็คือพวกคิดมาก ประสาทก็แม่น นั่นละบาป จักบ่ล่ะ ละถิ่มให้โลด การละนี่บ่แม่นว่าไปคิดเพื่อสิให้เหตุผลแล้ว รู้แล้ว รู้แล้วสิหายสงสัย บ่ ยิ่งเป็นการเคยชินหนักไปกว่าเก่าอีก รู้แล้วปุ๊บ เรื่องใหม่เกิด ไปนำหาให้มันสรุปได้อีก เรื่องใหม่เกิดไปเรื่อยเด้ มันเกิดไปเรื่อยเด้ อันนิมิตหรือเรื่องราวต่างๆ เป็นเหตุการณ์ เป็นบางเหตุการณ์มั่ง เป็นเรื่องสรุปเลยก็ได้ เป็นบางเหตุการณ์มั่ง เป็นขั้นเป็นตอนมั่ง คือเฮานั่ง บางอย่างก็เกิดเป็นคือจั่งเฮาเบิ่งหนังจนจบเรื่อง บางอย่างก็เป็นตอนซื่อๆ เฮาไปข้องไปคาหยัง จั่งว่ามันบ่ได้ต่างจากฝัน อดีตคือความฝัน เข้าใจบ่ล่ะ ก็ฝันน่ะ ตื่นขึ้นมายังมาฝันทั้งๆที่ยังตื่นอยู่พร้อมบัดนี้ นี่ลึกล้ำเข้าไปอีก ถิ่มให้เบิด เพราะว่าหยัง กำลังมันบ่พอ ว่าเฮาจ้องหน้าจ้องตา ตั้งแต่สิหาคำตอบ อยากว่า สิไปหาแต่คำตอบว่าคือหยัง แต่มันรู้ซื่อมันแล้ว ได้คำตอบสรุปผลลงได้แล้ว ทุกข์พวกเจ้าหายไปบ่ พวกเจ้าก็ไปค้นตัวใหม่ขึ้นมาใหม่คือเก่านั่นแหละ นั่นคือโดนหลอก เข้าใจบ่ ถูกหลอกไม่ให้จิตตั้งมั่น บ่ให้เกิดมีกำลัง จิตบ่มีกำลัง เลยเอิ้นบ่รู้ทัน บ่รู้ทันอุปาทานเด่น บ่รู้ทันอุปาทาน ที่มันลึกๆอยู่ในตนเองนั่นแหละ คำว่าอุปาทาน สิ่งที่เคยยึดมั่นถือมั่นเอาไว้ ในความเห็นแต่ของ ในสิ่งที่เคยได้ยินได้ฟังมา ในสิ่งที่ตัวเองพอใจนั่น แล่นเข้าหานิวรณ์ตัวกามฉันทะเนาะ เลยบอกว่าทั้งสามอย่างนี่เลยเป็นอัตตาตัวตน เรียกว่าอัตตวัตถุปาทาน แสดงความรู้สึกขึ้นมา นั่นแหละอัตตาตัวตนของเฮาในขณะที่เฮากำลังคิดนึก แล้วเกิดพอใจมั่งบ่พอใจมั่ง อัตตะคืออัตตาตัวตนนั่นเอง วัตถุหมายถึงสิ่งที่เฮาเว้าออกมา ปาทานคือยึด แต่เฮาบ่รู้สึกตัวได้ว่าเฮากำลังยึดมั่นแบบใด ความรู้สึกนั่นแหละ เรียกว่าอัตตวัตถุปาทาน ยังมีตัว ยังมีตน ยังมีหม่องเกิด ฉะนั้นว่าให้ทุกคนนั่นน่ะ เห็นหยังก็ซ่าง อย่านำเข้ามาคิด อย่านำเข้ามาคิดหาผล หาเหตุ หานั่น หานี่มันนะ ให้รีบละเลย รีบละนี่คืออยู่กับลมเท่านั้นแหละ คำว่าละนี่คืออยู่กับลม คำว่าละบ่แม่นรู้แจ้งโดยใช้ความคิดสรุปผลเด้ คำว่าละนี่ ละนี่คืออย่าไปคิดถึงเรื่องเก่าๆ เก่าเบิดล่ะ คือฝันเมื่อคืนนี่ ฝันเมื่อคืนนี่ โอ้ย ไปคิดมาได้บัดนี้ ยกตัวอย่างฝัน ฝันว่าหมาไล่ ฝันว่าหมาไล่ในเหตุการณ์ คือสิลอย คือสิเหาะ ลอยอากาศ แต่ว่าลอยช้าๆ หมานั่นก็ไล่ แล้วก็กลายเป็นคนใหญ่ๆ มาคือจั่งสิเซาถึงเฮานี่ เมื่อยขนาดจั่งซี้ บัดนี้ตื่นขึ้นมาแล้ว เอามาคิดต่อ นั่นแหละเอิ้นว่าฝันทั้งๆ ที่ยังตื่นอยู่ ฝันทั้งๆ ที่ยังตื่น ถ้าเข้าใจคำว่า อย่านำมาคิดได้บ่ อย่าเอาอดีตมาคิดได้บ่นี่ ถิ่มเลย อย่าพยายามที่ฟูมันขึ้นมา อย่าไปค้นฟูมันขึ้นมานะ อย่ารื้อฟื้นขึ้นมา บ่แม่นไปรู้เหตุผลทั้งเบิดว่า เจ้ากรรมนายเวรบ่ กูสิตกนรกบ่ กูสิอันนั้นนี่บ่ นั่นล่ะตกแท้ กำลังคิดอยู่แนวนั้น จักว่าล่ะ นรกดิบๆ เพราะว่ายังกังวล ยังเร่าร้อน บ่พอใจเด้นั่นน่ะ เกิดความหวาดหวั่นได้บัดนี้ จั่งซั้น จริงนั่นน่ะ มันผ่านแล้วก็ผ่านเลย แล้วก็มาแค่อยู่กับลมหายใจกับอุณาโลมพอ ถ้าพวกเจ้ามีตัวนี้กำลังพอแล้ว มันสิละเอาเองดอก บ่แม่นเฮาไปละด้วยการไปรู้ซื่อมัน ไปสรุปผลมันได้เด้ บ่แม่นไปรู้ซื่อมัน สรุปผลมันได้ ในเรื่องราวและเหตุการณ์ต่างๆ ภาพนิมิตฝัน แสงสว่างพิบๆ แผล็บๆ นี่ พี่ให้เข้าใจตัวนี้ ตัวความรู้มันแท้นั่น เวลาใดก็ช่างที่เราหยุดคิดนึกปรุงแต่งแสวงหาในความอยากได้อยากเป็น นั่นแหละมันละแล้ว มันดับเบิดเลย พี่ เห็นทุกสิ่งทุกอย่างว่าเป็นอนิจจังอนัตตา อันนั้นเป็นแค่เครื่องขวากหนามที่จะต้องผ่านเครื่องขวางมาเด้ ถ้าสิสรุปจริงมันสรุปเลยดิ สัมมาทิฏฐิคือความเห็นตามความเป็นจริงแล้ว มันเป็นจริง คนเฮาแต่บ่คิดบ่นึกอิหยัง มันบ่เกิดนี่เนาะ นี่คือสรุปแล้ว สรุปได้อยู่ แต่ว่าสิเฮ็ดได้จริงหรือบ่จริงต่างหาก เฮ็ดได้หรือบ่ได้นี่อยู่ที่ลมหายใจ บอกว่าผู้คนน่ะเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ลมหายใจนี่กับอุณาโลมพอ อันส่วนเรื่องราวต่างๆ ที่มันผ่านมานี่นะ อย่าไปนำมาคิด ภาพฝันก็อย่านำมาคิด ขนคิงลุกอย่างอื่นก็อย่านำมาคิด โยกสั่นส่ายก็อย่านำมาคิดนะ แต่มันรู้สึกอยู่ดอก พวกเจ้าสิเฮ็ดให้มันหาเหตุผลหยัง เหตุนั่นแหละผลคือพวกเจ้ายังกังวลยังข้องยังคานั่นเอง ถิ่มความสงสัยให้มันได้ มันได้คำตอบแล้วก็ซ่างเด้ แซมเลยมันสิชินเฮ็ดให้เฮาอันอิหยังก็ซ่าง กูต้องรู้ให้ได้เด้ ได้คำตอบเรื่องนี้แล้วก็ไปหาคำตอบเรื่องใหม่ เรื่องใหม่ อันใหม่ ความรู้สึกใหม่ ขนลุกวื้อขึ้นมา ขนลุก เนื้อหนังกระตุกขึ้นมา แม่นหยัง เกิดจากหยัง ต้องให้ได้คำตอบ บ่ซั้นกูบ่ยอม อันนั้นแหละเอิ้นว่าพวกเจ้าข้ามบ่ได้นะ นั่นแหละนิวรณ์ แปลว่ากังวล กังวลสารพัดนึกเลย ต้องรู้ให้ได้ ที่จริงเขาละรู้ ละความเห็นทั้งเบิดเด้ เวลาใดก็ซ่าง ถ้าเฮาถิ่มความคิดบ่ได้ ยังมีคิด เกิดคือเก่า เอาง่ายๆ เลย นั่นแหละอสังขตธรรม อ แปลว่าไม่ สังข แปลว่าสังขาร ไม่คิดนึกปรุงแต่ง หยุดคิด หยุดคิดให้ได้ ในสิ่งทั้งหลายทั้งปวง คำว่าธรรม อสังขตธรรม หยุดคิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง รวมเบิดเลยทั้งหลายทั้งปวง คือทั้งเบิดที่พวกเฮาสัมผัสกระทบมานี่ล่ะ บ่ว่าสิฝัน บ่ว่าสินั่งเห็น นั่งเห็นกับฝันนั่นแหละ เทียบเอาง่ายๆ โลด ฝันบ่มีสติ ฝันนี่ ตื่นมาแล้วจั่งมาเรียงลำดับและเหตุการณ์เอา แต่ว่านั่งเห็นมีสติอยู่ รู้อยู่ ก็ต้องถิ่มคือเก่า แต่นั่งเห็นบัดนี้เอามานำนึกต่อ ก็ส่ำกันกับฝัน จึงว่าถิ่มเบิด มันบ่จริงจักอันจักอย่างเด้นั่นนะ มันเป็นแค่ว่าเห็นแล้วก็แล้วไป นั่นแหละอันที่ว่าเห็นแล้วปุ๊บเลยมาติดตาตรึงใจ ต้องพยายามรู้คำตอบ ต้องไปค้นหา อันนั้นมีจริงบ่ อันนี้มีจริงบ่ จริงแล้วมันก็สร้างเรื่องใหม่ขึ้นมาคือเก่า ถึงว่าต้องหยุดคิดนึกปรุงแต่งให้ได้ ให้มั่นใจในคำว่าเป็นผู้มีจิตหนึ่ง เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง ตั้งอยู่ในลม ความรู้สึกเป็นหนึ่งก็คือแค่อุณาโลมพอ เฮาเอามาตั้งไว้หม่องนี้ จึงบอกว่าให้ทุกคนหาวิหารธรรมแห่งตนไว้ วิหารแปลว่าที่อยู่ นะ ที่อยู่ เพิ่นเว้าภาษาว่าวิหารธรรม ที่อยู่แห่งธรรม ที่อยู่แห่งความสงบจิต วิหารแปลว่าที่อยู่ หลบหนีออกจากสิ่งทั้งหลายทั้งปวงก็ว่าได้ คำว่าธรรม ที่อยู่นะ ที่ให้มันห่างออกจากสิ่งทั้งปวงทั้ง วิหารธรรมเนี่ย แปลนี่ก็หลอนแหลกแล้วเด้ ยังจะประสาทไปเด้อ ไผก็ดี บ่มีผู้ใดมากล้าแปลปานนี้เด้ ถอดหลอดเบิดกระดูก ป่นกระดูกออกเป็นผุยผงเลย ก็สิเทียบเรื่องคำแปลนี่ ย้านบ่เข้าใจนั่นแหละ ยังสิมาสงสัย ผมก็เป็นแนวนี้ซั่น กูเป็นแนวนี้ซั่น มึงได้เป็นทุกชาติหั้นแหล้ว ถ้ามึงบ่ถิ่ม หลายๆ คนเด้อ ถิ่มให้เบิดเลย ต้องเบิดความคิดในความอยากได้อยากเป็นนั่นแหละ มันจบอยู่หม่องนี้หนึ่งเด้ บ่แม่นสิไปอยู่ลึกขึ้นไป ปึ๊บ ไปฌานสี่แบบบ่เห็นหยังเลย แต่ว่าสว่างว่าง นั่น พวกเสพติดจั่งซั่น เหมือนกันกับติดของขลัง เสพติด ถ้าบ่มีแนวนั้น กูเฮ็ดบ่ได้ เป็นบ่ได้ สิเป็นบ้าประสาท เอ้า มันอยู่นอกๆ มันอยู่พอประมาณปานกลางนี่เด้ อันทั้งเบิดนี่ พอประมาณคือลมเข้าออก แล้วก็นึบๆ อยู่หัวนั่นแหละ นี่เอิ้นว่าพอประมาณปานกลาง ตัวนี้มันเป็นตัวอุเบกขาแล้ว เป็นผู้มีจิตหนึ่งที่ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง คืออุเบกขาแล้ว อุเบกขาตัวนี้สำคัญ มันสิเป็นดุจดังว่านายประตูทวารหรือยาม คอยจับความคิดเจ้าของ อย่าไปดึงเรื่องนั้นมาคิด อย่าไปดึงเรื่องนี้มาคิด รีบละความคิดด้วยการกลับมาลมหนึ่งเด้ นั่นแหละ ว่าสร้างกำลังให้มันถึง มันสิเข้าใจดอก ถ้าคาคิดเอาอยู่นี่บ่มีทาง มันบ่ได้ยากที่ส่ำสิคิดเอา ถ้าอยากรู้คำตอบ อ่านพระไตรปิฎกจบเบิดหั่น มีเบิดทุกคำตอบ แล้วเบิ่งดูมันสิละได้อยู่บ่ อารมณ์ความรู้สึกพอใจกับบ่พอใจ การคิดทั้งเบิดเป็นเหตุแห่งก่อเกิดอารมณ์ความรู้สึกพอใจบ่พอใจ นั่นแหละ การคิดทั้งเบิดนั่นน่ะ ล้วนแล้วแต่เป็นตัวภพเบิดนั่นแหละ พวกเจ้าคิดไปสูนไปแน่ ดีใจแน่นั่น ภพเกิดอยู่ตลอดเลย เพราะฉะนั้นสิว่าละความคิด หยุดคิด แต่ความรู้ทั้งเบิดเอาไปรวมลงพุ้นก็ได้ สังคตธรรม สัตว์ทั้งหลาย สรรพสิ่งทั้งหลาย เกิดขึ้นจากความคิดนึกปรุงแต่ง นั่น สังคตธรรม อสังคตธรรม เบิดตัณหาและอุปาทาน คือไม่คิดนึกปรุงแต่งในสิ่งทั้งหลายทั้งปวง จบอยู่นี่ นี่ความรู้ล่ะ พวกเจ้า แค่ว่าทางผ่านลักก๊อกแก๊กแก๊กนี่ยังง่ำดึงมาอยู่นี่แหม คือว่าขี่รถไปตามถนน ไปเห็นต้นไม้นั่น โอ้ ต้นแดงนี่คืองามแท้ กูอยากเอาไปเฮ็ดนั่นเด้ นี่ละเอิ้นว่าดึงเข้ามาเป็นอุปาทาน โอ้ ต้นดูต้นนั้นขี้ร้ายเนาะ สู้ต้นแดงบ่ได้เนาะ นี่ละเอิ้นว่าอุปาทาน แต่ว่าทางผ่านพวกเจ้าเก็บเอาเบิดเลย ย่างไป เฮ้ย ก้อนหินก้อนนั้นคือวางอยู่จั่งซั้น เฮ้ย เนี่ย เขาเอิ้นประสาท เข้าใจบ่ล่ะนี่ นี่แหละพวกประสาท ละบ่เป็นเด้พวกนี้ นี่เทียบให้แบบนอกๆ ให้ฟัง ป้ายนั้นคือเก่าแท้หึ ขี่รถไปตามทาง โอ้ย ป้ายคือเก่าแท้หึ อันนั้นมันไผหึ เขาติดรูปผู้นั้น เขาโฆษณาหยังหึ เก็บเอาเบิดเลย จากวันนี้ เกิดเบิด เข้าใจบ่นั่น ตายแน่แม่ ตอนนั้นมันสิรู้จักเองดอก มันสิสรุปเองดอก มันก็ไปนรก สรุปว่าไปนรก ก็คือเก่าแท้ เขาคือบ่เฮ็ดใหม่ เฮ้ย เสาไฟก็ยังแม่นหยังเนาะ สายอุญุอาญะอยู่ก็พากันเมี้ยน เฮ้ย ตายตอนนั้นแน่แม่ มึงสิได้ไปนรก มึงสิได้รู้จัก นั่นแหละพวกประสาทเป็นจั่งซั้น ก็เทียบเอาตัวบัดนี้กับทางใน ขนคิงลุกวือ ฮึ คือเป็นแนวนี้ ฮึ เป็นหยังเนาะ กูต้องถามให้ผู้นั้น ถ้าได้คำตอบแล้วมันก็ไปเอาหาคำถามใหม่ จักบ่ มันก็ไปหาคำถามใหม่ มันสิเกิดขึ้นอยู่เรื่อย เพราะฉะนั้นเพิ่นว่าสิ่งทั้งหลายทั้งปวง บ่ อันคำว่าธรรมคือสิ่งทั้งหลายทั้งปวงเลย ถ้ามันมีความเกิดขึ้นเป็นธรรมดา ก็ดับเป็นธรรมดา เจ้าของบ่ให้มันดับ เพราะว่าเจ้าของไปดึงมันเข้ามาคิด มันเลยเที่ยวเกิดอยู่นั่นแหละ ต้องเลิกคิด มันจั่งบ่เกิด เฮ็ดจั่งใดสิเลิกได้ เลิกในลมนั่นแหละ นี่คือวิธีของมัน ลมเท่านั้นเด้ ลมบ่มีความคิดเด้ คือยายลม แล้วบ่มีสมอง บ่มีความคิดอิหยังจั่งซั้น นั่นแหละ มันต้องละออกจากทุกอย่าง ละนี่เป็นแค่คำเว้า ละจริงๆ บ่มีคำเว้า บ่มีตัวเปรียบ บ่มีตัวเทียบซะเลยด้วยซ้ำไป นี่เพียงแค่บอกซื่อๆ บอกวิธีมัน อยู่ในลมนั่นแหละ เอา มันเคยเห็นลมนิ่งได้คักๆ จักเทื่อหนึ่งแล้วบ่ ทุกคนเคยมีกันแล้วกันนาเนี่ยจั่งซี้ แต่ว่าหั้นไปจับแนวอื่นมันมา จับทางมันบ่ถืก เพราะว่าไปจับอย่างอื่น เดี๋ยวก็เรื่องนั้นเรื่องนี้เกิดปุ๊บปั๊บ พุ้น ไปอยู่นำเรื่องอื่นๆ นอกๆ นั่นแหละ จั่งว่าอยู่แค่นี้แหละ ถ้าเว้าตามพุทธเจ้าว่าเพียงแค่ปฐมฌาน เป็นผู้มีสติรู้อยู่ในการลมหายใจเข้าลมหายใจออก เป็นผู้มีจิตหนึ่งที่เพ่งอยู่ ตั้งอยู่ในอารมณ์ที่เป็นหนึ่ง อันที่สองมันก็ยังว่าเฮ็ดให้ก่อเกิดกำลัง ความคิดบ่เกิด แต่ว่าอุณาโลมเกิดเลย ละความคิดออกไปแล้ว ยังแต่อันอุณาโลมก็ไปอยู่ในความรู้สึกอันอิ่มเอิบซื่อๆ อันที่สามก็เหมือนกัน มันอยู่แค่นี้ มันอยู่แค่นี้แหละ อยู่แค่ปฐมฌาน เป็นผู้มีจิตหนึ่งที่ตั้งอยู่เพ่งอยู่ แล้วจั่งว่าให้ทุกคนแค่อยู่กับลมหายใจนี่ เข้าออกนี่ ความรู้สึกนี่ เกิดหยังขึ้นก็เห็นมันซื่อๆ ได้บ่ เดี๋ยวนี้หั้นนะ ยังเว้าอยู่ดูอยู่ เห็นโดยบ่คิดได้บ่ ถ้ามันกำลังสิคิดกลับมาลม แต่ว่าทุกคนต้องฝึก ทำให้บ่อย ทำให้มาก ทำให้ชินเด้ อยู่กับลมนี่ แล้วมันสิเป็นเอาเองซะด้วยซ้ำไปบัดนี้ บ่คิดเลย เห็นเขาเฮ็ดนั่นเฮ็ดนี่ก็รู้อยู่ว่าเขากำลังตีกัน ฆ่ากัน ยิงกัน หมุ่นอยู่ก็ซ่าง พี้ มันอยู่นำลมเฉย มันก็เบิ่งเฉยๆ นี่แหม คำว่าวางเฉย วางเฉยบ่ได้คิดหยัง ได้เห็นซื่อๆ ได้ยินเรื่องราว ได้รู้ ได้เห็น ได้กลิ่นซื่อๆ เด้ เฉยอยู่ ความรู้สึกบ่เกิด อันตัวอันรองรับตัวเองแหม นั่นแหละ เอาตัวนี้มารองรับตัวเอง ยืนยันตัวเองเลย ความรู้สึกพอใจและบ่พอใจบ่เกิด นี่ตัวรองรับ นั่นแหละครับ ตัวเป็นเครื่องวัดตัวเอง เจ้าจะรองรับได้สั้นหรือได้ยาวเท่านั้น ถ้าได้ตลอดไปก็เป็นพระอรหันต์เท่านั้นแหละ คนที่ฆ่ากันได้ปาดคอกันตายอยู่ไสก็ซ่าง เรื่องราวของเขา เท่านั้นแหละ มันบ่มีความรู้สึกในความหวาดหวั่นคลานคลาม มันบ่มีแหม เป็นจั่งซั้น ความรู้สึกนี่พอใจกับบ่พอใจ หยังก็แล้วแต่ มันก็เบิ่งอยู่หั่น รู้จักบ่ มันบ่มีชีวิต รู้จักบ่ นั่นแหละ จั่งว่าจะไปสงสัยอันนั้นอันนี้หลาย เที่ยวหาเก็บเอาไปเบิด ว่าแต่เห็นหยังก็เก็บมาคิด ได้ยินเรื่องใดก็เก็บมาคิด ได้กลิ่นอิหยังก็เก็บมาคิด น้ำหอมหยังฮึ เหม็นหยังฮึ คือเหม็นแนวนี้ฮึ นะ อันว่าซั่น ขนคิงลุกซื่อๆ ก็เก็บมาคิด วับๆ แวบๆ แค่อันหยังประสาทตาก็เก็บมาคิด เลยเป็นประสาทใจต่อเลย ประสาทตา หลับตาลงมันเป็นพิบๆ แพบๆ นั่นน่ะ แล้วบัดนี้เลยเป็นประสาทใจ จักว่าล่ะ มันเก็บมาคิด นั่นแหละ ตา หู จมูก ลิ้น กาย กระทบนั่นนี่ เก็บมาคิด อยู่พอส่ำนี่แหละ หยุดคิดจั่งบ่เกิดเด้อ หยุดคิดก็คือหยุดเกิดเท่านั้นแหละ เท่านั้นแหละ พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะ คนที่ได้สภาวะจิตที่มันเกิดความปราโมทย์ขึ้นมา ก็คือคนที่บ่ค่อยคิดเรื่องร้ายๆ แม่นผู้ใดสิมาปรึกษาเรื่องร้ายๆ ก็ซ่าง มันสิบ่ค่อยรับ มันสิบ่ค่อยนำเอาเข้ามาคิดดอก เรื่องร้ายๆ เรื่องเห็นแก่ตัว เรื่องนินทาคนนั้นคนนี้ พวกนี้สิบ่นำเข้ามาคิด ให้แก้ปัญหาชีวิตแบบนั้นแบบนี้ให้ เขาสิบ่ค่อยนำเข้ามาคิดพวกนี้ แล้วก็คนที่มีสภาวะจิตปราโมทย์ ก็บ่คบคนพาลพร้อม แล้วก็บ่ไปไขว่คว้าใฝ่หาแต่สิ่งที่ต่ำๆ อิจฉาริษยาคนนี่แหละ ต่ำๆ ก็ดี คนที่มีจิตปราโมทย์ก็คือคนที่มีเมตตา มีความรักผู้อื่นเสมอด้วยตน รักตนเสมอด้วยผู้อื่น คนพวกนี้สิคิดอยู่แบบนี้ มันสิบ่กล้าไปทำลายผู้ใด ไปลักของไผ คบก็คบเฉพาะคนที่มีความคิดดีเหมือนกัน เป็นคนสดใส เป็นคนร่าเริง สดใสร่าเริง บ่ค่อยประสาท บ่ค่อยคิดเอาเรื่องจุกๆ จิกๆ กับหมู่กับพวก กับไผก็แล้วแต่นำเข้ามา แม้กระทั่งเรื่องที่พ่อแม่เป็นคนมักจ่ม มักจ่ม มักบ่น กระแทก หลายๆ อย่าง สิบ่ค่อยนำสิ่งเหล่านี้เข้ามาคิดนะ ผู้ใดอยากได้สภาวะจิตที่ปราโมทย์ เป็นสภาวะที่เกิดขึ้นมาเอง อย่าลืมว่าคำว่าจิตปราโมทย์นี่ อยู่แค่ประตูพระนิพพานนั่นเด้ อยู่แค่ประตูพระนิพพาน เพราะว่ามันบ่นำเอาเรื่องร้ายๆ ของผู้ใดก็ช่าง ที่เกิดกับตนก็ช่าง มันบ่ค่อยนำเอามาคิดใคร่ครวญดอก สิคิดแต่แนวดีๆ ไผสิเว้าร้ายแนวใดก็ซ่าง เขาสิหักล้างด้วยความดี ไปคิดแต่แนวดีๆ มาหักล้างออก ลบออกพวกนี้ เขาสิชวนเว้าพื้นกันจั่งซี้ปุ๊บ มันบ่รับโลด ว่าเกิดจากการสั่งสม สั่งสมการคบสมณะ แล้วก็หมู่บัณฑิตทั้งหลาย เขาสิบ่คบพวกคนพาลเด้ นั่นแหละ ถึงว่าเพิ่นว่าบ่ให้พวกเฮาไปคบกับคนพาล เสวนาจะพาลานัง อย่าไปสนทนา อย่าไปคบหา อย่าไปพูดคุย พูดจาด้วยกับคนพาล คนพาลในลักษณะคนพาล ไผสิเว้าเรื่องดีปานใดก็ตาม มันสิเอาทฤษฎีอย่างอื่นมาหักล้างในความดีผู้อื่น นั่นแหละคือคนพาล มันสิบ่ยอมยกย่องผู้อื่นว่าดี มันสิยกตนขึ้นมาบอกว่าแต่เจ้าของน่ะดี ผู้อื่นเลว นั่นแหละลักษณะคนพาล เห็นแก่ตัว หวงแม้กระทั่งชื่อเสียง สิยกย่องผู้นั้นผู้นี้ บ่กล้าเด้ สิรับความดีผู้อื่นบ่ได้ นี่คือลักษณะคนพาล เฮายกตัวอย่างดีๆ มันสิเอาตัวอย่างร้ายๆ สังเกตโลด คนคบกันอยู่ในนี่ก็ดี อยู่ไสก็ตาม ถ้าเฮาเว้าเรื่องดีๆ แนะนำไปดีๆ มันสิไปหายกหาเรื่องร้ายๆ เข้ามากลบเกลื่อน เข้ามาเพื่อเฮ็ดให้เห็นคล้อยตามไปนำมัน นั่นแหละคนพาล มันอยู่ในจิตตสันดานพวกนี้ มันจึงว่าบ่ให้ไปคบค้าสมาคมกับคนพาล นี่คือลักษณะคนพาล มีแต่พาลไปหาทุกข์เด้ เป็นจั่งซั้น เวลาชักชวนเว้า มักชักชวนเว้าพื้นคน คนพาล ลูกผู้นั้นบ่ดี ลูกผู้นี้บ่ดี อีนั่นบ่ดี บักนั่นบ่ดี เห็นแก่ตัวจั่งซั้นจั่งซี้ ผู้นั้นเป็นคนมักนินทาคนเด้อ จั่งซั้นจั่งซี้ว่า โตมันเองกำลังนินทาคนน่ะ มันบ่ได้รู้โตเด้ จั่งซั้น เนี่ย ลักษณะคนพาลเป็นแบบนั้น เป็นคนเรื่องมาก อยากได้เอาแต่ใจเจ้าของ คนพาล ทั้งเรื่องมาก จุกจุกจิกจิก เพื่อจะให้คนอื่นยอมเจ้าของนั่นเอง ยอมแม้กระทั่งความเห็น หลายๆ อย่างนั่นแหละ ของคนพาล มักใส่ร้ายคนดอก นี่แหละอย่าคบ คุยนำแม้คำเว้าเดียว ก็จิตตกคำเว้าเดียวคือกันเด้ บ่ธรรมดาเด้ พวกเฮาจั่งว่าให้เลือกคบเฉพาะนักปราชญ์บัณฑิตทั้งหลาย เฮาบ่จักนักปราชญ์บัณฑิตเป็นใด คนที่ชักชวนไปทำบุญหม่องหั้นหม่องนี้ คนที่ชักชวนไปสวดมนต์ ไปภาวนา ไปสร้างกิจกรรมอีหยังที่มันเป็นสาธารณประโยชน์ นี่ คนพวกนี้สร้างประโยชน์ พวกนี้สิเริ่มการมีจิตปราโมทย์ คนมีจิตปราโมทย์เบิกบานร่าเริงเด้ ทุกข์บ่เป็น ไผเว้าแนวร้ายมาปานใดก็ซ่าง ยิ้มหัวอยู่ ยิ้มๆ หัวๆ อยู่ เพราะส่ำนั้น สิบ่รับเข้ามาคิด ถ้าเว้าเรื่องดีก็หังส่งเสริมกันเลย เว้าเรื่องดีที่มีประโยชน์นะ พวกนี้ เมื่อเกิดจิตปราโมทย์แล้วนี่เป็นสภาวะจิตที่มันสั่งสมเฉพาะสิ่งที่บ่รบกวนจิตใจ ในเรื่องเห็นแก่ตัวหรือเรื่องประสาท จุกๆ จิกๆ ความนั้นความนี้ คนพวกนี้บ่ค่อยคิดมาก สิคิดแต่แนวดีๆ คนพวกนี้ จั่งซั้น เมื่อจิตมันเกิดสภาวะปราโมทย์อันนี้แล้ว ปราโมทย์ ปัสสัทธิ มันจะเกิดความสงบเย็น คำว่าสงบเย็นนี่คือไม่เร่าร้อน ไม่กังวล ไม่เดือดร้อนกับคำเว้าของบุคคลผู้อื่นเลย คำเว้าไผก็ซ่าง มันสิบ่เอาเข้ามาเดือดร้อนเลย พูดดีหรือพูดร้ายก็ช่าง มันสิรู้อยู่ในจิตของมันเอง ปัสสัทธิเกิดความสงบเย็น แล้วมันสิแผ่ซ่านออกมาทางร่างกาย ทางร่างกายเฮาสิเกิดความขนลุกขนพองสยองเกล้า ปีติเกิด อันเกิดจากปราโมทย์ จิตปราโมทย์ จิตปัสสัทธิ ปีติเกิด แล้วแผ่ออกมาทางร่างกาย ขนลุกขนพอง อิ่มเอิบภายในใจ นั่นแหละ ตอนนี้รวมลงมาตรงว่า เรื่องจิตตัวนี้สิตั้งมั่น เรียกว่ามันเป็นสมาธิโดยธรรมชาติ เป็นสมาธิธรรมชาติเด้ บ่ได้ไปนั่งฝึก บ่ได้ไปนั่ง บ่ได้ไปยืน บ่ได้ไปเพ่ง บ่ได้ไปอิหยัง เนี่ย มันสิรับเอาแต่เฉพาะสิ่งดีๆ เมื่อเกิดจิตปราโมทย์เกิดขึ้นมาแล้ว ปราโมทย์ ปัสสัทธิ จิตสงบเย็น ปีติเกิดแผ่ซ่านออกมาทางร่างกาย มีความอิ่มเอิบร่าเริง คนพวกนี้ร่าเริง เรียกว่าสมาธิ เกิดจิตตั้งมั่น มันสิตั้งมั่นเฉพาะกุศลอย่างเดียว คือมีแต่คิดถึงแต่สิ่งดีอย่างเดียว นั่นแหละ ก็เข้าสู่หมวดแห่งอุเบกขา พวกนี้แค่วางความเห็นในทุกอย่างนิดเดียวแล้วเข้าสู่ลมหายใจ คือแค่อานาปานสติ พวกนี้เหมือนกับบ่ฝึกเด้ พวกนี้เหมือนกับบ่ได้มานั่งสมาธิอีหยังมากมาย เคร่งเครียดอีหยังมากมาย พวกนี้ธรรมดา ธรรมดา เป็นคนที่ถิ่มอารมณ์เร็ว ละนันทิเร็ว ถิ่มเร็ว พวกนี้แหละ เป็นสมาธิธรรมชาติ เวลาเห็นรถติดหล่ม เห็นคนกำลังแบกของหนัก หรือเฮ็ดของหล่น พวกนี้สิมักซอยเขา ซอยเขา บ่ได้คิดมากเด้ ซอยนี่ซอยไปซื่อๆ ซอยเขาขึ้นไปแล้วก็แล้ว เก็บของตกได้ก็เอาคืนปั๊บ รถติดหล่มก็ซุกซอยกันขึ้น หาวิธีคิดค้นซอยให้เขาพ้นออกจากความติดหล่มหม่องนั้น เนี่ย ผู้ใดเว้าความบ่ดีมาปุ๊บ ดึงสิ่งที่ดีมา คือที่มันมีอยู่แล้วในอนุสัย ในสันดาน มันมีอยู่แล้วในตัวมันเอง เพราะว่ามันบ่สั่งสมเรื่องร้าย ถ้าคนร้ายนี่ ไผเว้าเรื่องดีก็ซ่าง สันดานมันสิดึงขึ้นมา เพื่อสิหักล้างในทฤษฎีทันทีเลย เป็นจั่งซั้น แต่พวกนี้ก็เกิด เขาสั่งสมของเขาไปเรื่อยๆ เลยเกิดเป็นสมาธิธรรมชาติ เวลาเขาฝึกหัดก็มีอยู่ มีอยู่ เขาหังบ่ได้เคร่งเครียดในหลักการ บ่แม่นว่านั่งจมอยู่กับการนั่งในสมาธิ ติดสมาธิลักษณะนั้น ลักษณะว่านั่งอยู่อย่างเคร่งเครียด ยืนเดินอย่างเคร่งเครียด ก็บ่แม่น แหละ จิตมันสิดิ้นรนค่อย จิตมันสิใค่คว้าเอาเฉพาะคำพูดที่ดี การกระทำที่ดี คำเว้าที่ดี ที่ให้ก่อเกิดกำลังใจ บ่ว่าจะเป็นคำเว้าไผก็ช่าง การกระทำที่ดี บ่ว่าของไผก็ช่าง มันสิดึงเข้ามาเป็นคติเป็นตัวอย่างเด้ จั่งซั้น บัดนี้มันเลยเกิดสภาวะจิตปราโมทย์ อิ่มอยู่จั่งซั้น อิ่มเอิบ เป็นคนสดใส เป็นคนร่าเริง บ่ซีเรียส คือบ่ทุกข์หยังเลย สบาย สบายอยู่จั่งซั้น นั่นแหละ จิตมันอิ่ม มันสุข เลยเอิ้นว่าจิตปราโมทย์ เมื่อปราโมทย์แล้วก็ปัสสัทธิ ปัสสัทธิคือมันบ่ฟุ้งซ่าน มันบ่คิดมาก มันบ่ประสาท มันบ่ประสาท มันก็เลยเกิดความสงบเย็น เมื่อเกิดความสงบเย็นตรงนี้แล้ว ปีติก็เกิดแผ่มาทางร่างกาย อิ่มเอิบ รู้สึกว่าจิตก็เบา กายก็เบา นั่นแหละเอิ้นว่าสมาธิเอง เกิดเป็นสมาธิโดยเฮาบ่รู้จักว่าเป็นสมาธิ จิตมันตั้งมั่น เมื่อจิตมันตั้งมั่นแล้ว มันบ่เอียงซ้ายเอียงขวา มันไม่รัก มันไม่เกลียดเด้ มันเลยเป็นอุเบกขานะ เป็นอุเบกขา นี่เรียกว่าสมาธิธรรมชาติ โดยการสั่งสมเอาเฉพาะสิ่งดี คนพวกนี้แค่วางความเห็นต่างๆ ทั้งเบิดแล้วปุ๊บ เข้าสู่ลมหายใจปั๊บ ผู้ใดเฮ็ดไปเรื่อยๆ ลักษณะนี้ก็ได้ เข้าสู่ลมหายใจ คือคนบ่ปฏิบัตินี่เบิ่งอย่างหนึ่ง แต่ว่าเขาปฏิบัติทางจิตของเขาเลย ทางความคิดของเขาเลย ว่าสิตายคนพวกนี้นี่ เขารู้จักอยู่แล้ว ว่าอันใดสงบ ว่าอันใดเย็น เขารู้จักอยู่แล้วในตัวเขาเอง เพราะเขาสั่งสมมาเรื่อยๆ ในสุดท้ายแล้วเขาแค่เข้าสู่เพียงลมหายใจ อานาปานสติ บ่คิดหยัง นิพพานเลย พวกนี้ได้ปรินิพพานแน่นอน นั่นแหละ คือว่านั่นแหละ เป็นไปตามความฝึกหัดของไผของมัน ความฝึกหัดความเพียรของไผของมัน ผู้ใดมักแบบใดก็เฮ็ดเอา มักแบบใด แต่เฮาหมายถึงว่าไปทางกุศลเด้ บ่ได้เอาอกุศล ไปทางดี ไปทางที่เป็นประโยชน์ แต่ทุกคนที่เกิดขึ้นมานี่ เคยทำประโยชน์ โดยบ่ได้หวังสิ่งใดตอบแทนจักคนหรือยัง เบิดชีวิตแต่เกิดมานี่ อย่าเพิ่งคิดว่าเจ้าของเป็นคนมีประโยชน์เด้อ จะหาอยู่หากินร่ำรวยมาหยังก็ซ่าง เรียนสูงแบบนั้นแบบนี้ แม้กระทั่งว่าอาชีพการงานบ่เคยเบียดเบียนทำลายผู้ใดให้เสียชีวิตทรัพย์สินเลยนี่ หากินโดยสุจริตโดยโลภนี่ สุจริตแบบโลภๆ นี่ ว่ากูบ่เคยทำร้ายเบียดเบียนไผ กูบ่เอาเปรียบไผ หาอยู่หากินแบบนั้น ก็อย่าเพิ่งว่าเจ้าของเป็นคนมีประโยชน์เลย เพราะพวกเฮาบ่เคยเข้าใจคำว่าเสียสละ หรือทำเพื่อผู้อื่นโดยไม่หวังสิ่งใดตอบแทน ฟังดีๆ เลย ถ้าเกิดมาทำประโยชน์ให้ผู้อื่นหรือยัง มันมีแต่ประโยชน์ตนเอง ประโยชน์ตนเอง เห็นแก่ตัวเต็มๆ นั่นแหละ เฮาสิเข้าใจคำว่าปล่อยวางได้จั่งใด เฮาบ่เข้าใจเลยว่ายึดมั่นถือมั่น นั่นแหละ มีแต่เกาะเกี่ยวไว้ กุมไว้ บ่ได้เห็นโทษแห่งคำว่ายึดมั่นถือมั่น บ่ได้เห็นโทษตัวนี้ บ่รู้จักคำว่าอนิจจัง ทุกขัง อนัตตาดอก บ่รู้จักแน่นอน นั่นแหละ พวกเฮาใช้ธรรมชาติของโลก น้ำ ต้นไม้ แผ่นดิน ภูเขา หรือทรัพยากรที่มันเกิดโดยธรรมชาติ หรือผู้อื่นปลูกไว้ก็ช่าง พวกเฮานี่มีแต่เอามาใช้ เอามาใช้ แต่ว่าเคยเฮ็ดชดเชยคืนโดยบ่ได้คิดหยัง แต่ละคนเคยปลูกต้นไม้ในสาธารณะ จนว่าใช้ได้น่ะ มันมีอยู่ เอาแค่ต้นเดียวนี่ก็ได้ บ่แม่นปลูกอยู่เฮือนเจ้าของเด้ ปลูกอยู่เฮือนเจ้าของมันหวงไว้คือเก่านั่นแหละ บักม่วงกู บักม่วงกู ถ้าแม่นมีมดมาเจาะมาแทง หายามาฉีดฆ่ามันตายนั่น คิดดีๆ เด้อแต่ละคน ฆ่ามันตายมันเป็นของกู แต่ว่าโดยทางโลกว่าบ่เคยไปเบียดเบียนไผ นั่นบ่เบียดเบียนไผโดยคน แต่ว่าเบียดเบียนสัตว์อยู่ นั่นแหละ นั้นเจ้าสิทำงานสุจริตโลก เจ้าก็อย่าคิดว่าเจ้าดีเด้ เจ้ายังสิยึดมั่นถือมั่น แล้วก็เวียนว่ายตายเกิด ในสิ่งที่ว่าตัวกูของกูคือเก่าเด้ และไปพิจารณาเบิ่งแต่ละคน เคยทำประโยชน์เพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทนบ่ หาก็หามาเลี้ยงปากเลี้ยงท้องเจ้าของคือเก่านั่นแหละ แต่ว่าลองเอาให้ผู้อื่นโดยบ่หวังเบิ่งก็ดู แม้กระทั่งการให้ทานนี่ มันยังบ่ได้ให้ทานโดยบ่ยึดเด้ มันให้ทานโดยยึด ว่าถ้าให้ทานหยัง ใส่ซอง 20 บาท 100 หนึ่ง ปรารถนานั่นปรารถนานี่ ขอนั่นขอนี่อยู่นั่น เห็นบ่ล่ะ ขอสารพัด ขอสวรรค์ ขอวิมาน ขอไปเกิดเป็นลูกพ่อแม่เดียวกันอีก ขอไปเกิดเป็นผัวเป็นเมียกันอีก ขออายุยืนอีกนะ ขออายุยืน ขอบ่เป็นโรคอีก จั่งซั้นล่ะ นั่นแหละ จั่งว่าขนาดให้ทานนี่มีโอกาสที่ทำได้ง่ายที่สุด ที่พระพุทธเจ้าสั่งสอน แต่ว่าเฮาบ่เคยน้อมเข้ามา สิประสาหยังก็ไปหาปลูกต้นไม้ให้ผู้อื่นใช้ สิประสาหยังก็ไปขุดบ่อน้ำ สิประสาหยังก็ไปสร้างถนนหนทาง สิประสาหยังกับการไปสร้างสะพานให้คนเดินฟรีๆ เอาแน่ ขนาดว่าเจ้าของทานเงิน 100 หนึ่ง 200 มันก็ยังขอตะพึดตะพือไป มันก็ยังแลกสิ่งนั้นสิ่งนี้ บ่มีความว่าเสียสละ มีแต่ผูกเข้า มั่นเข้า ยัดเข้า ยึดเข้า นั่นแหละ เลยบ่เห็นคำว่าอนิจจัง ทุกขัง อนัตตา บ่เห็นคำว่าความเปลี่ยนแปลง บ่ได้เห็นสิ่งเหล่านี้ง่ายๆ เด้ แล้วคำว่าปล่อยวางจักมันอยู่ไส บ่เห็น และไปคิดเบิ่งในตัวเองดีๆ ไผก็ดี บ่ ตั้งแต่เกิดมาทำงานสุจริตตลอด บ่เคยเบียดเบียนไผ บ่เคยเอาเปรียบไผ อย่าคิดดีๆ ให้มันลึกไปกว่านั้น เคยฆ่าสัตว์บ่ จั่งซั้นแหละ ทุกๆ คนคิดเบิ่งดีๆ เบิดมานี่ จักหน่อยมันก็ตายถิ่มเบิด อยู่ในนี่ มีผู้ใดยังดอก เราเคยคืนประโยชน์ เคยคืนทรัพย์ เคยคืนสมบัติ อันเป็นธรรมชาติของโลกหรือยัง ปลูกต้นไม้ในสวนก็ปลูกไว้เจ้าของเด้ ปลูกยูคาบ่ก็ขายเอง สิปลูกต้นหยังก็แล้วแต่ก็ปลูกไว้ขายเอง ดีบ่ดีบ่ได้ปลูก ได้รับมรดกพ่อแม่มา ขายต้นไม้ต้นดู่ ขายต้นกุ่ง ขายต้นจิก ขายต้นยาง ปลูกกกยางก็ไว้กรีดยางไว้เลี้ยงของ แต่ว่าที่ว่าสิเฮ็ดให้เพื่อผู้อื่นมันมี คิดเบิ่งดีๆ เด้อ แต่ละคน ต้นไม้ต้นหนึ่งก็เคยปลูกอยู่ แต่ว่าตัดนี่นับประมาณบ่ได้เด้ ตัดนี่นับบ่ได้เลย จักผู้ใดปลูก จักมันอยู่ไส จักเป็นของไผ ของสาธารณะ ตัดโลด นั่นแหละ ไปคิดเบิ่ง แต่ละคนเคยเกิดมามีประโยชน์บ่ มีแต่เป็นโทษทั้งนั้นแหละ มีแต่ยึดว่า แนวง่ายที่สุดที่เฮาเห็นง่ายที่สุดนี่แหม เฮาไปหาเงินมาได้โดยสุจริต บัดนี้ขนาดมาทานแล้ว มันยังมาซื้อเอาอายุยืน ซื้อเอาความบ่มีโรค ซื้อเอาความรวยกว่าเก่า นั่น มันเอามาแลกเด้นั่นน่ะ ว่าแต่ทานข้าว 20 บาท อยากถืกลอตเตอรี่รางวัลที่ 1 แจ็คพอต อยากอายุยืนพร้อม บ่เจ็บบ่ไข้บ่ป่วยพร้อม บ่พลัดพรากจากสิ่งที่รักพร้อม มันบ่ได้ขอให้แต่เจ้าของผู้เดียว มันขอให้ผู้อื่นพร้อม ลูกเต้าเหล่าหลานคนนั้นคนนี้ ขอให้พ่อขอแม่ นั่นแหละ มันได้ฟังธรรมพุทธเจ้าบ่เข้าใจ นั่นแหละ จั่งพวกนี้มาฟังดูๆ ถ้าอยากรู้จัก ฟังดูเข้าดูเข้า ค่อยเข้าใจ ค่อยมีความเห็นตามความเป็นจริงแบบนั้น ความเห็นตามความเป็นจริง เป็นจริงว่าหยัง เฮาทุกข์เพราะว่าเฮายึด เพราะว่าเฮายึด ความร่ำรวยก็ยึด มันธรรมดาเด้ คน 100 ปีแล้วยังมา ถวายเงินอาจารย์ปั๊บ สาธุเด้อ อาจารย์ ที่ผู้ข้าอายุยืนเด้อ มันสิยืนไปฮอดไส มัน 99 ปีแล้วเนี่ย สิยืนไปหม่องใดอีก เฮาก็ฮ้องใส่โดนแล้ว โอ้ย มันพอตายก็โดนแล้ว ถ้าอยู่ยืนไปกว่าเก่า มันสิเพิ่มบาปกว่าเก่า มันคิดแต่แนวบ่ดี คิดตั้งแต่อยากอายุยืน คิดแต่ยึดมั่นถือมั่น บ่ได้เห็นเลย พุทธเจ้าสอนอนิจจังอนัตตา แล้วจั่งซั่นแล้ว สอนการเกิดเป็นทุกข์ ทุกข์เพราะว่าหยัง เกิดมาแล้วก็ต้องหิว ต้องร้อน ต้องหนาว ต้องเจ็บ ต้องไข้ ต้องป่วย พลัดพรากจากสิ่งที่รัก สุดท้ายก็ย้านตาย ก็ตายซ้ำคือเก่า นั่นแหละ บอกว่าคนที่ แม้นมีชีวิตอยู่เพียงแค่วันเดียว แต่ว่าเห็นสัจธรรม เห็นความจริง เห็นอนิจจัง เห็นทุกข์ในการเกิด แล้วเห็นอนัตตาในความแตกดับเสื่อมไปนี่ ยังมีค่ายิ่งกว่าคนมีชีวิตอยู่ 100 ปีเด้ เพิ่นจึงบอกว่า เห็นอนิจจังทุกขังอนัตตา แม้เพียงชั่วขณะจิตเดียว ยังมีคุณค่ายิ่งกว่าคนที่มีอายุถึง 100 ปี 100 ปีเจ้าก็หากินแต่เจ้า เจ้าก็บ่แบ่งปัน แม่นแบ่งปัน สมมุติว่าซอยเหลือพี่น้อง พวกเจ้าก็มีความหวัง แลกคือเก่า ฮอดยามนั้นมันตกทุกข์ได้ยากมา มึงอย่าลืมกูเด้อ ก็ว่าคือเก่าล่ะ แต่เขาบ่ซอย เวลาเจ้าของลำบากมาเว้าแนวนี้อีก คนนี้ละคุณ บ่จักบุญคุณคน นั่นก็ยังเฮ็ดเพื่อเจ้าของคือเก่าอยู่ จะให้เข้าใจคำว่าเฮ็ดเพื่อผู้อื่นโดยบ่หวังสิ่งใดตอบแทน คำขอบคุณเฮาก็บ่เอานี่ไง เคยเฮ็ดหรือยัง แต่ละคนเกิดมาตายถิ่มหลายคนแล้ว แต่ว่าบ่รู้เรื่องหยัง ตายถิ่มซื่อๆนี่ จากโลกมนุษย์อันนี้เลยบ่ได้คืนประโยชน์ บ่ได้คืนธรรมชาติที่เจ้าของเคยเอามันมากินมาใช้ ต้นไม้ก็เอาไปเท่าใดแล้ว ภูเขาก็ถล่มทลายไปเท่าใดแล้ว แม่นบ่ล่ะ น้ำสร้างก็ น้ำสร้าง น้ำบ่อ จักผู้ใดขุดไว้ กูของเขาไปกินอย่างเดียว บ่ฮู้จักว่าต้นเหตุสาเหตุมาจากไส เฮ็ดเพื่อหยังอีก ทั้งขนาดนั้นเด้ บ่ธรรมดาเด้ กินสัตว์กินผู้อื่นไปเท่าใดแล้ว เคยปล่อยมันไปโดยที่บ่ได้หวังสิ่งใดตอบแทนเลย ปล่อยสัตว์ พวกปล่อยนกก็ว่าอยากเป็นอิสระจากหนี้วะ ธรรมดา เป็นหนี้เท่านั้นเท่านี้ ผู้ข้ามีชีวิตอิสระเด้อวะ ท่องเที่ยวคุยดูดังนก ว่าซั่น โอ้ย มึงได้เป็นนกแน่ๆ แต่มึงคิดนำนก สัตว์เดรัจฉานเด้อ สัตว์ แต่ความประเสริฐกว่านั้น แต่ว่าบ่เข้าใจคำประเสริฐของเอง กินไข่มดแดงก็เท่าใดแล้ว กินขั่วแมงจีนูน กินป่นกบป่นเขียด ป่นปูป่นปลา ไปเท่าใดแล้ว กินเป็ดกินไก่ไปเท่าใดแล้ว อันแล้วจั่งซั่นแล้ว แต่เวลาไปปล่อยมัน ปล่อยบ่กี่โตดอก ปล่อยปลาลงน้ำใหญ่นี่ ถ้าเด้อผู้ข้าเป็นเศรษฐีโลด แม่นบ่ล่ะ ปล่อยปลาไหลก็อยากมีชีวิตไหลลื่น อยากกิจการงานไหลลื่น ว่าซั่น จั่งซั่นแหล้ว อยากปล่อยเต่าก็อยากอายุยืน มันบ่ได้รู้จักว่ามันสิตายอยู่บ่ มันสิยืนส่ำใด นั่นแหละ ให้ไปพิจารณาให้เห็นความจริง ธรรมะนี่บ่เคยแบ่งแยก บ่ว่าชนชาติศาสนาใด ทั้งเบิด บ่แบ่งแยก ธรรมะแปลว่าอนิจจังทุกขังอนัตตา ทุกสิ่งทุกอย่างหาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึดมั่นถือมั่นเป็นทุกข์เสมอกัน สุดท้ายแล้วก็สู่ความแตกดับคือตายเสมอกันเด้ ทุกชนชาติศาสนานี่ ชาติกู ศาสนากู ตัวกู ของกู นี่แหละเป็นเครื่องกั้นธรรมะ เป็นเครื่องกั้นความจริงที่เฮาเพิ่งสิเห็นได้ กั้นความจริง ทุกชนชาติศาสนาบัดนี้ ลองเอาธรรมะเข้าไปใส่ เอาความจริงเข้าไปใส่ เกิดแก่เจ็บตายหิวร้อนหนาว เจ็บไข้ได้ป่วยไม่สบาย เสมอกันเบิด สุดท้ายก็ตายเสมอกันเบิด และสิ่งที่มันฝังอยู่ในใจของแต่ละคน ทุกคนปรารถนาความสุข สงบสุขสันติเหมือนกันหมด บ่ได้เกี่ยวกับว่าศาสนาใดอีก บ่ได้เกี่ยวกันเลย นี่คือธรรมะ แต่ว่าอย่าเอาคำว่าประเทศนั่น ประเทศนี้ มันเป็นเครื่องแบ่งแยกเพื่อยกตน หรือเอาการศึกษามาเข้าเป็นการเทียบชนชั้นวรรณะ ว่ากูเรียนสูง กูนี่เรียนต่ำเป็นคนเลว บ่แม่นเด้ รวยจน เรียนสูงหรือบ่ได้เรียนก็ซ่าง บ่ได้เกี่ยวกับการว่า พวกคนขอทานสิเป็นคนเลวนี่ บ่แม่นเด้ ดีกว่านักการเมืองล้านๆเท่า เทียบบ่ได้เลยซ้ำ อยู่เทียบแล้ว เขาขอกินเด้ เขาบ่ได้โกงกิน ข่มเหงกิน หรือเอาเปรียบกินเด้ พวกนี้ อันนี้จั่งว่าต่างกันมาก คนรวยบ่แม่นว่าสิเป็นคนดี คนรวยดีก็มี ถ้าเสียสละ คนทุกข์ คนบ่มีหยังก็ซ่าง ทุกข์ดีก็มี เขาเสียสละ พวกทุกข์ๆนั่นแหละ เสียสละกว่าคนรวยอีก แม่นบ่ล่ะ นั่นแหละ คือพวกที่เขามาเฮ็ด ปลูกต้นไม้ นี่เป็นสาธารณะ นั่นเขาเริ่มรู้จักคำว่าเสียสละละ บ่ได้หวังหยังเด้ ปลูกไว้ก็บ่เป็นเจ้าของอีก บ่เป็นของเจ้าของอีก นั่นแหละ บัดนี้สัตว์ก็ได้กิน คนก็ได้กิน สัตว์ได้อาศัยอยู่ คนก็อาศัยอยู่ ขุดบ่อน้ำ นั่น กินไปเบิดทุกคน สัตว์ก็ได้กิน คนก็ได้กินพร้อม นี่แหละจั่งว่าคำว่าเสียสละ แต่ของเองเด้ เสียหรือยัง จักไปตักน้ำสร้างไผมากิน จักเอาน้ำบ่อบาดาลไผมากิน จักไปอาบน้ำไผเนาะ แต่เคยรู้จักเบื้องหลังของมันอยู่บ่ ว่ามันมีที่มาจากไส มาจากความเสียสละของไผ ตัวเองเคยเสียสละหรือยัง ต้นไม้ที่ตัดมาใช้ มาปลูกบ้านสร้างเรือน มาเฮ็ดฮั้วเฮ็ดสวน มาเฮ็ดฮาวผ้า มาเฮ็ดหลายๆ อย่างที่เป็นเครื่องใช้ ไผปลูก เจ้าของเคยปลูกอยู่บ่ เจ้าของเคยเฮ็ดคืนเขาอยู่บ่ คืนโลกนี่แหละ บ่ได้คืนแนวอื่น นั่นแหละ ถ้าเฮาบ่รู้จักตัวนี้ เฮาบ่รู้จักการเสียสละคืน เฮาก็สิบ่รู้จักคำว่าอนิจจัง ทุกขัง อนัตตา บ่จักอริยสัจสี่ บ่ฟังคำสอนพระเจ้าบ่ออก พวกนี้ ฝึกหัดกันเข้าวัดดูๆ แหน่ เกิดมาตายเบิดเด้อยู่นี่ บ่มีไผบ่ตาย นั่นแหละ พอ คำว่าบุญเด้อ ฟังให้มันเข้าใจดีๆ คำว่าบุญ หรือว่ามาทำบุญ มาทำบุญ บุญเกิดจากหลายทาง บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการทำความคิดเห็นให้ตรง สัมมาทิฏฐินั่นแหละ บุญอันเกิดจากการโมทนาบุญผู้อื่น บุญอันเกิดจากการให้ส่วนบุญ บุญอันเกิดการภาวนา คำว่าบุญ แต่ว่าตอนนี้เฮาเรียกว่ามาทำบุญ บุญอันเกิดจากการให้ทาน ก็ให้ทำความเข้าใจดีว่าบุญน่ะ แปลว่าความสงบ สงบเย็น บ่แม่นว่าทำบุญเพื่อให้ร่ำให้รวยเด้ บ่แม่นทำบุญเพื่อให้ได้สิ่งที่ตัวเองปรารถนา บ่ซั้นมันสิบ่ เขาสิเอิ้นว่าทำบุญไม่ละบาป ทำทานเพิ่มทุกข์ ฉะนั้นทานก็ให้มันเกิดบุญ เกิดความสงบเย็นภายในใจของเจ้าของเอง เวลาเฮาทานหยังไปก็ซ่าง ข้าว น้ำ อาหาร ปัจจัยสี่ มาทานคือเฮามาจังหันจังซี่ล่ะ ใส่บาตรมื้อนี้ล่ะ ขอให้มันเกิดความสงบใจเจ้าของเอง อย่าไป บ่ว่าสิเป็นเงิน บ่ว่าสิเป็นอิหยังก็แล้วแต่ อย่าไปให้ทานเพิ่มทุกข์โดยการขอ มันเหมือนกับว่านั่น เฮาทำบุญบ่ละบาป ทำทานเพิ่มทุกข์ คือจั่งเฮาใส่ซองใส่เงินมาจั่งซี้ ไหว้พระ เอาดอกไม้ไปไหว้พระจั่งซี้ เฮาสิอธิษฐาน บัดนี้เฮาสิอธิษฐานนี่ เฮาสิขออันนั้นอันนี้ ขอบ่ให้เจ็บ บ่ให้ไข้ บ่ให้ป่วย ขอความบ่มีโรค ขออายุยืน นั่นละเอิ้นว่าทำบุญไม่ละบาป ทำทานก็เพิ่มทุกข์พร้อม ถ้าผู้ใดทานหยังก็ซ่าง เงินทองต้นไม้ มื้อนี้ต้นไม้หรือสิ่งใดสิ่งหนึ่งที่เฮานำออกมาเป็นวัตถุทานก็ตาม อย่าไปทำการแลก เรียกว่าทำทานเพิ่มทุกข์ ทำบุญแต่ไม่ละบาป บาปคือความเร่าร้อนกังวลและความปรารถนาเด้อ อันใดก็ซ่างที่เฮามีความปรารถนาว่าจะได้อย่างนั้นจะเป็นอย่างนี้ นั่นแหละ เอิ้นว่าเร่าร้อน เอิ้นว่ากังวล เอิ้นว่าบ่ละบาป ทั้งๆ ที่คำว่าบุญนั่นน่ะ ก็คือบุญอันเกิดจากการให้ทาน ทานหยังก็ซ่าง บางคนก็ทานต้นไม้ ทานไม้ ทานอุแอ่งน้ำหยัง ทานรถ ทานเงิน หลายๆ อย่างที่เป็นวัตถุทานที่เฮาทานมานั่นแหละ ทานน่ะคืออย่าไปหวังผลในทาน หมายถึงอย่าไปแลกนั่นแลกนี่ อยากได้นั่นอยากเป็นนี่ อย่าไปมีความคิดผูกพันว่ามันสิได้หรือบ่ได้ ความคิดมีความหวังว่าสิได้ตามที่เจ้าของขอเด้ นั่นแหละ มันก็เลยเอิ้นว่าทำบุญเพิ่มบาป ทำทานเพิ่มทุกข์ เปลี่ยนความคิดใหม่เด้อบัด บุญถ้าเฮาให้ไปแล้ว ทานเงิน ทานหยังก็แล้วแต่บัด ทานหยังก็แล้วแต่ ให้ไปแล้ว เกิดความสงบเย็นในตัวเอง สังเกตตัวเองว่าเฮายังเข้าไปเป็นเจ้าของมันบ่ จะเป็นเจ้าของเงินที่ทานบ่ เป็นเจ้าของไม้ที่ทานบ่ เป็นเจ้าของวัตถุต่างๆ ที่ทานบ่ นี่ให้สังเกตใจเจ้าของจั่งซี้ สังเกตความรู้สึกนั่นแหละ อยากอ้างบ่ อยากแลกบ่ อยากได้นั่นอยากเป็นนี่บ่ เนี่ย พระพุทธเจ้าเฮาเพิ่นจึงบอกวิธีให้ทานอย่างไร เนี่ย จึงจะถึงนิพพานได้ ฟังดีๆ ว่า ให้ทานโดยไม่หวังผลในทาน บ่ได้แลกความเป็นความได้ ไม่มีจิตผูกพัน คือบ่คิดถึงเลยว่ามึงสิได้หยังกะช่าง บ่คิดถึงเลยว่าสิได้หยังเป็นหยังกะตาม ถือว่าให้ทานอย่าหวังผลในทาน อย่ามีจิตผูกพันในผลแห่งทาน ทานตัวนี้ ทานด้วยความสละออก บ่มีความคิดถึงว่าเป็นเจ้าของ อันนั้นของกู นี่ของกูก็บ่ว่า เพื่อสิเอาไปแลกนั่นแลกนี่ก็บ่ว่า วางไปเลย ใส่บาตรไปเลย ผู้ใส่บาตร เฮ็ดจังหันก็จังหันไปเลย ผู้ทานเงินก็ซ่าง ใส่ซองนั่นใส่ซองนี่ หยอดตู้หยังก็แล้วแต่ แล้วไปเลย บ่คิดหยัง คำว่าบัดนี้ ความคิดของเฮา บ่ไปคิดถึงสิ่งที่เฮาอยากได้ บ่ไปคิดถึงความรวย เรียกว่าจิตไม่มีที่ตั้ง บ่มีที่ตั้ง บ่มีฐานที่ตั้ง บ่มีหม่องรองรับ บ่มีหม่องคิดถึง บ่มีความหวัง บ่มีความปรารถนาว่าจะได้นั่นเป็นนี่ มันบ่มีฐานรองรับแล้ว จึงเรียกว่าจิตไม่มีที่ตั้ง ทานแบบนี้เป็นทานด้วยการสละจาคะ ขาดออกจากความเป็นเจ้าของโดยแท้ ขาดออกแล้ว จิตบ่มีหม่องเกาะ บ่มีหม่องตั้ง บ่มีฐานรองรับ แต่เก่าเฮาทานนี่ เฮาสิอยากได้บ้านหลังใหญ่ อยากได้รวย อยากได้รถ อยากได้อายุยืน อยากได้สวรรค์ อยากได้วิมาน เกิดภพใดชาติใดกะอยากเกิดมาเป็นคนรวยๆ แล้วก็อยากได้ความบ่พลัดพรากจากบุคคลที่รัก นั่น ตะกี้เฮาแลกแบบนั้นเด้ ให้ถูกหวยนั่นแหละ คืออยากรวยก็ดี เกิดภพใดชาติใดก็ให้เกิดเป็นผัวเป็นเมียกันอีก เป็นพ่อเป็นแม่ เป็นลูกเป็นหลานกันอีก นั่นคือเรียกว่าทำทานเพิ่มทุกข์ ทำบุญไม่ละบาป เพิ่มบาป เป็นจั่งซั้น แต่นี่เฮานั่นรู้จักแล้ว ผู้ใดทานอย่างนี้ ทานโดยบ่ได้หวังสิ่งใดตอบแทนเลย บัดนี้ บุญใดก็ช่าง ช่วยเหลือใครก็ช่าง บัดนี้ มาร่วมใส่คำว่าบุญ เมื่อมันเกิดความสงบเย็นภายในใจของเจ้าของเองแล้ว โดยการช่วยเหลือโดยการให้ทานกับบุคคลผู้อื่นก็ช่าง หรือให้ทานกับสมณชีพก็ช่าง ให้ทานกับสัตว์เดรัจฉานก็ช่าง หรือช่วยเหลือใครก็ช่าง มาทำกิจการ กิจกรรมต่างๆ มาทำบุญโดยการมาออกกำลังสร้างกุฏิ สร้างวิหาร ปลูกต้นไม้ ขุดบ่อน้ำ หรือทำถนนหนทางอิหยังก็แล้วแต่ พวกนี้ เฮาบ่ไปหวังใดๆ ทั้งสิ้นเลย นั่นแหละ บุญนี่คือ เลยเอิ้นว่าบุญคือความสงบเย็น ในความสงบของเฮาตัวนี้เอง มันสิก่อเกิดเป็นปัญญา เป็นการเห็น เป็นความรอบรู้และรู้รอบ เมื่อมันถึงความสงบตัวนี้ได้แล้ว มันก็จะเห็นว่าความปรารถนานั่นแหละ เป็นตัวทุกข์ ความอยากได้อยากเป็นนั่นแหละ นี่เองที่เฮามันบ่เคยพ้นทุกข์จักเทื่อนี่ มีแต่เที่ยวเวียนว่ายตายเกิด มันก็เลยเบิดความปรารถนา จิตมันเลยจะเป็นกลางๆ สิเอิ้นว่าอุเบกขา ถึงจะเป็นอุเบกขาเวทนาก็ซ่าง ตัวนี้สิเป็นตัวเฝ้าสังเกต เป็นดุจดังว่ายาม หรือนายประตู นายทวาร คอยสังเกต บ่ให้สิ่งอื่นๆ เข้ามา ทั้งตา ทั้งหู ทั้งจมูก ทั้งลิ้น ทั้งกาย รูป รส กลิ่น เสียงเข้ามาบ่ได้ เพราะว่าเฮาบ่ปรารถนา คนทานแบบนี้เรื่อยๆ เรื่อยๆ เรื่อยๆ จนเกิดความเคยชินเด้อ พวกเจ้าสิทำบุญด้วยวิธีใดก็ซ่าง ชักชวนคนมาทำบุญก็ซ่างนะ เฮาบ่ปรารถนาหยัง เรื่อยๆ เรื่อยๆ บุคคลผู้นี้เมื่อเขาทำการละนี่ หมายถึงว่าตาย แตกกายทำลายขันธ์ ความคิดของเฮาสิบ่ไปหาคิดถึงบุคคล สัตว์ สิ่งของ ความอยากได้อยากดีอยากมีเป็น มันสิบ่คิดถึงใดเลย มันสิอยู่ว่างๆ โดยอุเบกขา พวกทั้งหลายเหล่านี้ก็สิไป นี่เว้าโดยหลักการมัน โดยพื้นฐาน สู่พรหมกายิกา พวกนี้เป็นจิตพรหมเด้นี่ จิตทานที่เป็นกลาง ทานโดยความเป็นว่าง จิตเป็นอุเบกขา จักว่านี้ บ่ฮักบ่ซัง หรืออยากได้หรืออยากเป็น บ่มี ตายแล้วไปสู่หมู่พรหมอันเป็นพรหมกายิกา ชั้นแรก บัดนี้เมื่อเขาแตกกาย เมื่อเขาตายหมดอายุพรหม หมดอายุ หมดบุญ หมดกรรมตัวนั้นแล้ว ย่อมเข้าสู่สุทธาวาส พุ้นน่ะ สุทธาวาสพุ้นเด้บัดนี้ ไป เป็นอนาคามีเด้ เพราะมันบ่อยากได้แล้ว แล้วก็ปรินิพพานในที่นั้นๆ เป็นอนาคามีไปเลย ถ้ามันฮอดบังหันแล้วมันก็บ่มีปัญหาล่ะ บ่หาแต่ว่าเป็นพระหยังก็ได้ เนี่ย แต่ว่านี่ ทานถึงพระนิพพานได้ เพราะว่าไม่มีจิตผูกพันในทาน ในผลแห่งทาน บ่มีความอยากได้และอยากเป็น บ่แลกหยัง แต่คนทานจังซี่เป็น ย่อมมีการสดับพระสัทธรรมอยู่เรื่อยๆ คือความจริง ความจริงที่พุทธเจ้าตรัสเอาไว้ แสดงไว้ ความจริงที่พวกเฮาได้ฟังอยู่เดี๋ยวนี้ เอิ้นว่าความจริง ได้ฟังธรรมะจริงๆ แท้ๆ ของพระพุทธเจ้า บัดนี้มันบ่แค่นี้ พอพวกเฮาฟังไปเลย เฮาก็ไตร่ตรองนึกพิจารณาเห็นตามเป็นจริงแล้ว นี่แหละ เอิ้นว่าสัมมาทิฏฐิ เห็นตามเป็นจริง โอ้ มันแม่น มันก็ลงใจ สนิทใจในตัวเอง บัดนี้ พวกเฮาก็รู้จักภาวนานั่นแหละ เริ่มต้นแต่ทานก็เข้าใจดีแล้ว ไม่หวังผลแห่งทาน ไม่มีจิตผูกพันในผลแห่งทาน บ่มีความปรารถนาใดๆ ทั้งสิ้น ต่อมามีความเห็นตรง ความเห็นตามความเป็นจริง ว่ามันจริง สัตว์โลกเป็นไปตามกรรมก็แม่น ทำสิ่งใดได้สิ่งนั้นก็แม่น เพราะคนทั้งหลายปรารถนานั่นแหละ ความเวียนว่ายตายเกิด ปรารถนานั่นแหละ เวียนว่ายตายเกิดจึงเกิดขึ้นก็แม่น บัดนี้ก็มาเริ่มรู้จักคำว่าจิตตภาวนา รู้จักภาวนา เนี่ย เฮาเฮ็ดอยู่แค่นี้ล่ะบัดนี้ ทานเฮาก็ฮู้แล้ว ทำความเห็นตรงเฮาก็ฮู้แล้ว มันก็เริ่มอบรมจิตใจของเจ้าของเอง คือบ่ให้มันคิด บ่ให้มันคิดอยากได้ อยากดี อยากมี อยากเป็น ฮักผู้นั้น ซังผู้นี้ เพิ่นก็เลยมีวิธีภาวนาโดยการรู้ลมหายใจนี่แหละ สิ่งที่บ่มีรูป บ่มีร่าง ตัวตน ก็คือลมหายใจ เพิ่นก็เลยหาวิธีว่าเฮาหลอกความคิด ไม่ให้ไปคิดถึงบุคคลสัตว์สิ่งของ อันเป็นที่รักที่พอใจ หลอกความคิดไม่ให้ไปคิดถึงบุคคลสัตว์สิ่งของ อันเป็นที่ไม่พอใจ เกลียด เพราะมันเคยมีมาแล้ว เนี่ย จั่งใดเฮาสิดับสัญญาได้ เฮาสิละสัญญาได้ เฮาสิบ่ไปปรุงแต่งสัญญาได้ สัญญาก็คือความรู้สึกเก่าๆ ในความรัก ความใคร่ ความผูกพันในบุคคลสัตว์สิ่งของ สัญญาก็ความรู้สึกเก่าๆ ที่เกลียด ในสัตว์ ในบุคคล ในสิ่งของต่างๆ คือกันนั่นแหละ เพิ่นก็เลยหาวิธีว่าเฮ็ดจั่งใดเฮาสิบ่ไปคิดถึงกัน การคิดถึงคือการขุดค้นเรื่องเก่าๆ ขึ้นมาเด้อ อย่าลืม การคิดถึงนี่คือการขุดค้นเรื่องเก่าๆ ขึ้นมา ย้านมันลืม อย่าลืมว่าทุกครั้งที่คิดถึงบุคคลที่รัก มันสิมีจิตเจตนาคือคิดขึ้นมาแล้ว จะมีจินตนาการ จินตนาการ จิตเป็นผู้คิด ผู้นึก ผู้ปรุง ผู้แต่ง ในขณะที่เรานึกปรุงแต่ง ย่อมมีภาพเกิดขึ้น แม่นบ่ นั่นแหละมโน มโนภาพ มโนภาพ มโนเสียง มโนกลิ่น มันมีเบิดอยู่ในหั่นล่ะ จิตมโนบัดนี้ มีจินตนาการ จินตนาการนี่อยากให้ได้อย่างนั้น อยากให้เป็นอย่างนี้ วิญญาณเกิด ความรู้สึกเกิดละบัด พอใจกับไม่พอใจเกิด อันนี้ตีรวมทั้งบุคคลที่รักและบุคคลที่เกลียดเด้อ พอใจและไม่พอใจเกิด ภพได้เกิดขึ้นแล้ว ภพเกิด คำว่าภพนี่ สิไปกามภพ รูปภพ หรืออรูปภพ หรือว่าเฮาเว้าในที่นี้ส่วนมากสิไปทางอบายภพนะ ไปทางอบายภพ ก็เรียกว่าจิต มโน วิญญาณ สรุปแล้วคือสิ่งเดียวกัน คือสิ่งเดียวกัน ความรู้สึกนี่เอง ความรู้สึกอันเกิดจากการคิด เพราะทุกครั้งที่คิดต้องเกิดจากสัญญา คือมโนภาพจำ นึกภาพจำของเฮาเอง จำเรื่องราวต่างๆ จำความรู้สึกต่างๆ เก่าๆ แล้วจินตนาการอยากให้มันเป็นแบบนั้นแบบนั้น เกิดความรู้สึกใหม่ คือรู้สึกใหม่คือรู้สึกพอใจและไม่พอใจอันเก่านี่แหละ มันรู้สึกใหม่ก็ดี แล้วภพได้เกิดขึ้นแล้ว ถ้าภพมันเกิดแล้ว สมมุติว่าเฮาตายในขณะที่คิดถึงอารมณ์ค้าง ภพเกิด ตายตอนนั้นปุ๊บ เป็นไปตามอารมณ์ความรู้สึก ถ้าคิดถึงบุคคลที่เฮาเกลียด ไม่พอใจ เคยมีเรื่องเล่ากัน ในขณะที่เฮาจินตนาการไป สร้างภาพบ่ สร้างภาพเด้ นั่นแหละมโนภาพ นึกภาพต่างๆ นานาสารพัด กูสิปาดคอมึง กูสิตัดคอมึง กูสิทุบหัวมึงมุนๆ นั่นแหละ ในขณะที่เฮาตาย ใจขาดในขณะนั้น ในความรู้สึกนั้น มันบ่แน่ ย่างคิดไปสะดุดก้อนหินหัวฟาดพื้นตายซ้ำ ตายในขณะที่โกรธที่เกลียด ลงนรกเลยเด้ ร่างกายบ่รู้เรื่องเด้อ ลงนรกเลย นั่นแหละ ภพใหม่ที่เกิดขึ้น เกิดขึ้นในขณะที่เฮาคิดและเกิดความรู้สึกนั่นเอง ภพนั้นเอิ้นว่า นิรยคติภพ เป็นนรก บัดนี้การคิดถึงสิ่งที่อยากได้ โลภ อันนี้โลภ มีความอยากได้ คิดถึง เฮ็ดจั่งใดกูสิได้นอเนี่ย คิดไป คิดไป ความคิดของเฮาย่อมไปจับสัญญาในสิ่งที่เฮาอยากได้ ในตัวนั้น มโนภาพก็ย่อมปรุงแต่งเกิดอยากได้ แต่สมมุติว่าอยากได้นา หรืออยากได้งัวได้ควายก็ช่าง มันสินึกคิดปรุงแต่ง กูสิเอามา ถ้ามันเป็นงัว ก็เอามาขุนแบบนั้นแบบนี้ สิเอาไปเลี้ยงหั่น สิเอาไปเลี้ยงนี่ มีหญ้าอยู่หั่นมีนี่ กูสิปลูกหญ้าจั่งซั้นจั่งซี้ ในความรู้สึกนี่ โอ้ย งามแท้ งามแท้ นี่โลภมันเกิด จิตโลภมันเกิด มันอยากได้มา มันอยากได้มา พอดีสะดุดต้นไม้ หัวเตาะฟาดพื้นตายซ้ำ ไปเป็นเปรต นี่ส่วนมากมันไปที่เด้อ คนทั้งหลายดิ เป็นเปรต แต่ความคิดบัดนี้ ที่ไปคิดถึงว่ามีรถคันหนึ่งได้รถงามๆ เอาไปอวดหมู่เด้ มโนภาพของเฮาสินึกถึงสภาพรถตัวเอง งามจั่งซั้น งามจั่งซี้เด้ นะ นึกถึงอยากให้หมู่ไปเห็น อยากอ้างเขา แบบนี้ แบบนี้ สิเว้าคุณสมบัติแบบนั้นแบบนี้ของรถ อันนั้นอันนี้ดีไปเบิด นี่ ถ้าเฮาว่าเฮาตายไปตอนนั้น นั่นแหละ เป็นที่ไปของเดรัจฉาน นั่นแหละ มันเป็นตาคิดหยังอยู่บ่ล่ะพวกเฮาอะ นั่นแหละ คิดทางต่ำก็เรียกว่า คิดทางอกุศล อบุญ คิดแบบนี้บ่สงบ เลยเอิ้นอบุญ เป็นอกุศล ส่วนมากอะ แต่เฮาบ่สามารถที่สิระงับแบบ พยายามคิดไปทางกุศลเอา อยากสร้างโบสถ์ สร้างศาลา อยากสร้างวัด อยากนำพาลูกหลานมาบวช อยากชักชวนคนมาปฏิบัติธรรม อยากสวดมนต์บทนั้นบทนี้ได้ อยากท่องนั้นได้ อยากท่องนี้ได้ แล้วก็ถึงจะเป็นความอยากตัวนี้ แต่ว่าความอยากตัวนี้ มันก็เป็นความอยากไปในทางพ้นทุกข์ เฮ็ดให้เจ้าของสงบเย็นได้ เข้าใจบ่ล่ะ อยากตัวนี้เป็นมรรค เป็นหนทางแห่งความพ้นทุกข์ อยากตัวนี้ อยากแบบนี้ และถ้าเฮาเป็นวิธีที่เอาไปลบกลบเกลื่อนกันกับความคิดร้าย ผู้ก่อการร้ายคือความคิดบ่ดีนั่นเอง รักคนนั้นเกลียดคนนี้ นั่นแหละผู้ก่อการร้าย ความคิดแบบนี้ บัดนี้เฮาผู้ก่อการดี คืออยากสร้างแต่ความดี อยากปลูกต้นไม้ อยากให้ต้นไม้ในโลกนี่เต็มไปเบิด อยากให้มีต้นไม้อุดมสมบูรณ์ อยากให้มีแม่น้ำทุกสงทุกสาย อาหาร พืชพันธุ์ธัญญาหารเต็มบริบูรณ์เด้ คนทั้งหลายคือสิบ่ได้ดิ้นรนทุกข์ยาก บ่ได้แย่งชิงปล้นข้าวปล้นน้ำปล้นอาหารกัน คนคือสิมีความสุขเนาะ คิดจั่งซี้ คิดไปทางเย็น คิดไปทางเป็นประโยชน์สาธารณะนะ และว่าคิดไปทางนี่เอิ้นว่าผู้ก่อการดี แต่คิดไปทางเลวเลยผู้ก่อการร้าย แต่คิดไปทางอยากให้คนมีความสุขสงบเย็น หรืออยากให้คนไปนิพพานให้เบิด เลยเอิ้นผู้ก่อการดี และมันมีอยู่ในโตเฮาทั้งสองอย่างนี่แหละ ผู้ก่อการร้ายก็อยู่นำเฮา ผู้ก่อการดีก็อยู่นำเฮา ผู้บ่ก่อหยังเลยก็อยู่นำเฮาเด้อ ไม่ก่อการร้ายและการดี ไม่คิดปรุงแต่งไปทางปุญญาภิสังขาร เมื่อกี้นี่ผู้ก่อการดีคือเรียกว่าปุญญาภิสังขาร บุญอันเป็นเครื่องตกแต่งให้เกิดความสงบร่มเย็น แต่ว่าถ้าวางบุญบ่เป็น มันก็เที่ยวว่าเกิดอยู่หม่องดีนั่นแหละ ดีก็ซ่าง อันที่ว่าเกิดแล้วทุกข์เบิด ผู้ก่อการร้ายก็คือเกิดอยู่หม่องนั้น นรกนั่นแหละ นรก เปรต สัตว์เดรัจฉาน เอาเวียนอยู่จั่งซี้ บัดนี้ทั้งบุญและบาป เฮาบ่คิดถึง เฮ็ดจั่งใดเฮาสิละบุญและบาปได้ ลมหายใจ ลมหายใจนี่บ่มีรูปร่าง บ่มีตัวตน บ่มีฐานรองรับ เฮามาตัดเอา เริ่มต้นจากว่าทุกอย่างเกิดขึ้นด้วยรูป รูปสัญญาเนี่ย รูปราคะ รูปสัญญา เป็นเครื่องน้อมนำก่อเกิดให้จิตคิดนึก เป็นอรูปราคะ เป็นอารมณ์ความรู้สึกที่พอใจในรูปร่างลักษณะท่าทางของบุคคลนั้น สัตว์นั้น สิ่งของนั้น อารมณ์นั้นๆ นี่อรูปราคะ บัดนี้เฮ็ดจั่งใดเฮาสิดับตัวนี้ได้ ก็เลยว่าให้หาฐานที่ตั้ง ก็คือลมหายใจ ลมหายใจบ่เป็นรูป บ่เป็นร่าง บ่เป็นตัวตน บ่เป็นสัตว์ บ่เป็นบุคคล บ่ได้ก่อเกิดอิหยังไปได้ ต้องพยายามอยู่กับความรู้สึกอันเป็นลมหายใจเข้า ลมหายใจเข้า เย็นในโพรงจมูก เย็นในโพรงดัง เย็นขึ้นไปกระดานหน้าผาก แล้วก็ลมอุ่นๆ ออกมาสุดอยู่ปลายดังนี่เด้อ เอาอยู่แค่นี้ อย่าไปเฮ็ดอย่างอื่น เอาอยู่แค่นี้แหละ พุทธเจ้าสอนมากที่สุด อานาปานสติ บ่ได้สอนอย่างอื่นดอก อันอื่นนั่นเป็นแค่เครื่องประกอบ ที่เขาถามหรือพยายามละความสงสัยให้เขาซื่อๆ เด้ เน้นอานาปานสติ อันอื่นๆ เพิ่นเฮ็ดมาเบิดแล้ว รูปฌาน กสิณฌาน ครบเบิดเลย อรูปฌาน ครบเบิดเลย แต่ว่าบ่ได้ เพราะว่าวางตัวนั้นบ่เป็น นั่น หมู่ฤๅษีชีไพรที่เฮ็ดมาก่อน ครูบาอาจารย์ทั้งหลายก็เฮ็ดมาก่อน แต่ว่าเพิ่นกลับมาเห็นตรงนี้ เฮ็ดจั่งใดสิวางจิตเป็นกลางได้ต่างหาก หรือ อ๋อ วิธีกลางได้ก็คืออยู่ในลมนั่นเอง นั่นแหละ ทุกคำถาม ทุกคำตอบมีอยู่ในลมหายใจ ถ้าเฮาอยู่ในลมหายใจแล้ว มันบ่ต้องไปถามไผก็ได้ดอก ความสงสัยมันบ่เกิด เมื่อไหร่ที่เราคิด ความสงสัยย่อมเกิดขึ้น แล้วก็อยากได้คำตอบ อยากรู้นั่นนี่ เมื่อไหร่ที่เฮาอยู่ในลมหายใจ ไม่มีคำถามและคำตอบ เพราะมันบ่คิดออกนอก มันบ่คิดถึงบุคคลสัตว์สิ่งของ มันบ่คิดถึงไผ นั่นแหละถึงบอกว่ามันอาศัยรูปเป็นสารตั้งต้น เป็นฐาน ก็เกิดการลาย เป็นจั่งซั้น แต่เฮาคิดถึงบุคคลที่รัก รูปร่างลักษณะท่าทางเขาก็เกิด ก็ปรุงแต่งไป อยากอยู่ใกล้ อยากคุยกัน อยากนอน อยากเอากัน สิมีหยัง นี่คือบุคคลที่รักทางกามารมณ์ หรือบัดนี้ บุคคลที่รักทางเป็นลูกเป็นหลาน ห่วงเขาเด้บัดนี้ ห่วง โอ้ย อนาคตมันสิไปจั่งใดน้อ อยากให้มันเรียนจั่งซั้น อยากให้มันเป็นจั่งซี้ เอาเงินไสน้อมาส่งมันน้อ นะ นั่นนี่ ถ้าเรียนจบไปแล้วก็เอาไปฝากหม่องหั้นฝากหม่องนี้ ใช้เส้นใช้สาย เอาเงินซื้อเอา กูคือสิสบายใจน้อ จั่งซี้ พวกเจ้าตอนตายตอนนั้นน่ะ สัตว์นรกเด้นั่น ตกนรกอย่างเดียวเด้ อันลักษณะนั้น กังวล จักว่า นั่นแหละ มันก่อการร้ายให้พวกเจ้าไปตกในที่ร้ายๆ จึงบอกว่าพยายามอยู่กับลมหายใจเถอะ ถ้าผู้ใดอยู่ในลมหายใจแล้วก็ต้องไป ถ้าออกคิดปุ๊บนี่สงสัยเรื่องนั้นนี่โลด เอ้า จักกูเฮ็ดผิดหรือกูเฮ็ดถูก กูคือเป็นซื่อๆ อยู่ นั่น เพราะว่ามันบ่เคยเป็น มันเลยไปคิดออก เลยไปถามหาผู้นั้นผู้นี้ว่าอันนั้นผิดหรืออันนั้นถูกเด้ อยู่ในลมหายใจมันซื่อๆ มันจืด มันบ่มีรสชาติ มันบ่คือทางโลก ก็คือคนที่ซังมันมีรสชาติมา เผ็ดแสบร้อนขึ้นมา กระวนกระวายอยากไปฆ่าปาดคอมันโลด จั่งซั้น แต่คิดถึงคนที่ฮัก คนที่พอใจ มันอยากหานั่นหานี่ไปบำรุงบำเรอกัน ให้เขามาฮักเจ้าของโลด มันเป็นจั่งซั้นเด้ นั่นแหละ เร่าร้อนกังวลเบิดนั่นแหละ แต่อยู่ในลมหายใจมันบ่มีดอก ความเร่าร้อนกังวล อย่าคิดออกดิ รู้จักเคล็ดลับมันคักแล้วก็อยู่แต่ในลมนั่นแหละ มันสิเป็นหยังบ่เป็นหยังก็ซ่างหัวมัน เขาบ่ได้สำคัญว่าเป็นดอก ที่ว่าเป็นอรหันต์ เป็นอันนั้นอันนี้ มันเป็นแค่เครื่องล่อซื่อๆ ดอก ล่ออยากให้คนนั่นบ่ไปสร้างเวรสร้างกรรมสร้างบาป เพราะการสร้างทุกครั้ง การคิดทุกครั้ง จิตเจตนาทุกครั้ง เรียกว่ากรรมได้เกิดขึ้นแล้ว กรรมก็คือจิตเจตนาเนี่ยเป็นโตกรรมใหญ่มันเลย เฮาฆ่ามันโลด ฆ่าหัวมันนี่ ฆ่าเจ้ากรรม ฆ่าเจ้าเวรเนี่ย คือเจ้าพญาจิตรราชของเฮาเองนี่ นี่แหละ แต่จะฆ่าเจ้ากรรมนายเวรก็ฆ่าความคิดของเจ้าของให้ได้ ฆ่าจิต ฆ่าเจตนาเจ้าของให้ได้ จงพยายามอยู่กับลมหายใจให้ได้ มันสิไปไส นิพพานบ่แม่นเป็นของอยู่ไกล บ่แม่นเป็นของที่ฝัง ต้องเป็นจั่งซั้น ต้องเฮ็ดแบบนี้ดอก นิพพานมันบ่เฮ็ดหยังดอก เฮ็ดอยู่ในลมหายใจเท่านั้นล่ะ นิพพานก็ดี นิพพานแปลว่า ดับความคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็น เมื่อมันบ่มีความคิดอยากได้ อยากดี อยากมีเป็นแล้ว มันก็เย็นสบาย ไม่เร่าร้อน ไม่กังวล มันบ่มีเรื่องใดเข้ามาได้เลย เอิ้นว่ามันจืดสนิท นั่นแหละว่านิพพานก็อยู่ในฮูดังเฮานั่นแหละ พระอรหันต์ก็อยู่ในฮูดังเฮาเด้อ บ่ได้อยู่ทางอื่นเลย อยู่ในกายเฮานี่เอง อยู่ในลมหายใจเฮานี่เอง พวกเจ้าอย่าไปหา บ่มีดอกพระอรหันต์นั่น ถ้าเจ้าอยากเห็นนั่น ให้เบิ่งในลมหายใจพวกเจ้าเด้อ อยู่ในลมหายใจนี่ เข้าใจบ่ล่ะ เป็นจั่งซั้น นิพพานก็บ่ต้องไปคิดว่ามันสิอยู่พุ้นอยู่พี้ มันก็อยู่ในลมพวกเจ้าเองนั่นแหละ ลมหายใจบ่มีรูป บ่มีร่าง บ่มีตัว บ่มีตน บ่เป็นสัตว์ บ่แม่นบุคคลเด้อ เข้าใจบ่ล่ะ เน้นอยู่หม่องนี้ละ นั่นแหละ สิไปแสวงหาหม่องใดอีกบุญ ความสงบก็เกิดจากเจ้าของที่เข้ามาสู่ลมนั่นแหละ และบุญแปลว่าความสงบเย็นเด้อ บ่แม่นว่าเฮ็ดบุญทานนั่นทานนี่ ด้านนั้นด้านนี้ แล้วอยากร่ำอยากรวย อยากได้ดังใจ มันบ่แม่นเด้ บาปพวกนั้น บางคนมาเฮ็ดเพื่อว่าสิได้ตามสิ่งที่ตัวเองหวัง ทำบุญแก้บะ ทำบุญแก้บนจั่งซี้ก็มี บวชแก้บะ บวชแก้บน ผิดทั้งหมดนะ บ่มีสิ่งใดสิ่งหนึ่งมาปรุงแต่งให้เฮาได้นอกจากตัวเฮาเอง จั่งซั้น มั่นใจคำสอนพุทธเจ้าโลด สัตว์โลกเป็นไปตามกรรม กรรมนี่คือการกระทำของเราเอง เจ้ากรรมนายเวรเฮาก็จิตเจตนาของเฮาเอง ความคิดเฮาเองนี่แหละเจ้ากรรมนายเวร เดี๋ยวมันก็สร้างบาปและสร้างบุญอยู่พอส่ำนั้นแหละ เป็นจั่งซี้ นี่เจ้ากรรมนายเวร คือเจ้าของเองนั่นแหละ บ่ได้ไปโทษไผ นั่นแหละ ถ้าจะฆ่าให้ฆ่าเจ้าของ ฆ่าจิต ฆ่าเจตนา ฆ่าความคิด ถ้าจะฆ่า ฆ่าพวกนี้นั่นน่ะ บ่มีโทษ บ่มีภัย บ่มีผิดต่อไปอีก พยายามเอาลมหายใจฆ่ามัน เข้าใจบ่ล่ะ อยู่กับลมเข้า อยู่กับลมออกนั่นแหละ เอาละ พอ ในโลก แล้วก็คนที่บ่นินทาผู้อื่นก็บ่มีในโลกคือกัน นะ คำว่านินทาเนี่ย แปลว่าการพูดถึง กล่าวถึง นะ คำว่านิทาน แปลว่าได้ยินได้ฟังสืบต่อกันมา แต่ว่านินทา คือการกล่าวถึง พูดถึง นิทาน ก็จากได้ยินได้ฟังมาจากผู้กล่าวถึง พูดถึงนั่นแหละ แต่คนที่นินทาด้วยความอิจฉาริษยาผู้อื่นนั่นนะ อันนี้ก็อย่างหนึ่งนะ บัดนี้เฮาสิเปลี่ยนแนวหนึ่ง เฮาสิเปลี่ยนจากเรื่องร้ายกลายเป็นเรื่องดี คำนินทาที่เขานินทามาให้กลับน้อมเข้ามาหาตัวเอง และน้อมเข้ามาหาตัวเอง จริงเท็จประการใดเอามาปรับเปลี่ยนตัวเอง จึงบอกว่าให้เปลี่ยนจากร้ายกลายเป็นดี เปลี่ยนจากเรื่องยากให้เป็นเรื่องง่าย เข้าใจว่า เปลี่ยนจากเรื่องยากกลายเป็นเรื่องง่าย เปลี่ยนจากเรื่องร้ายกลายเป็นเรื่องดี จึงบอกว่าแต่ละคนนี่ คนไม่ถูกนินทานี่ บ่มีในโลก นัตถินินทาอนันทิโตนี่ บ่มี แล้วคนที่ไม่นินทาผู้อื่น ก็บ่มีในโลกคือกัน โดยเฉพาะตัวกู ใช่บ่ นี่ ถ้าเฮาหันเข้ามาเบิ่งเจ้าของเอง กูก็เป็นคือเขานี่แหละ นั่นแหละ ถึงบอกว่า นินทาตัวเองดีกว่า นินทาคือการกล่าวถึง เลยระลึกถึงบัดนี้ ระลึกถึงสิ่งที่ตัวเองเคยเฮ็ดมาเป็นมา นินทาตัวเอง หาข้อผิดข้อพลาด ข้ออันใดที่เฮ็ดให้เฮาทุกข์กังวลเร่าร้อน หาเบิ่งอารมณ์ใดที่มันไปข้องอยู่ ติดอยู่นี่ จึงบอกว่านินทาตัวเองดีกว่าไปหานินทาผู้อื่นนะ จึงว่าเฮาเปลี่ยนจากเรื่องยากให้เป็นเรื่องง่าย เปลี่ยนจากความร้ายให้เป็นเรื่องดี โดยการหันเข้ามาเบิ่งตัวเอง นั่นแหละ ความรู้ใดๆ ก็ตาม ที่ได้ยินได้ฟังมาจากผู้อื่น หรือฝึกหัดด้วยตัวเอง ความรู้ทั้งหลายเหล่านั้น บ่แม่นว่าเอาไปเพื่อสิไปข่ม ไปอวด หรือไปบอกว่า อันนั้นผิด อันนั้นถูก หรือกูรู้ นั่นแหละ เมื่อมีความเข้าไปยึดมั่นถือมั่นในความรู้ที่ได้ยินได้ฟังมา หรือการปฏิบัติตัวเองก็ซ่าง บ่แม่นเอาไปเพื่อจะไปข่มผู้อื่น อวดผู้อื่น หรือทำให้ผู้อื่นเสียหน้า หรือหักล้าง ขัดง้างในหลักการของผู้อื่น จั่งว่าทั้งเบิดเนี่ย ความรู้ที่พุทธเจ้าเพิ่นพร่ำสอนแสดงมาทั้งเบิดนี่ ให้พวกเฮาเข้าถึงนี่ คือให้เข้าถึงตัวเอง ให้เข้าถึงตัวตนของเฮาเอง ตัวตนของเฮาคือความยึดมั่นถือมั่นอันใดเท่านั้นแหละ นั่นหลักการในการใช้เผยแผ่พระธรรมของพุทธเจ้าเฮา เพิ่นจึงถือเอาหลักการของเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องสื่อสารสมานมิตร ให้เกิดความบ่เบียดเบียนทำลายซึ่งกันและกัน ให้เกิดความเมตตาตนเองแล้ว ก็เห็นความสำคัญกับผู้อื่นเหมือนกัน เขากับเฮาก็บ่ต่างกัน กรุณาคือซ่อยเหลือกัน บ่มีผู้ใดอยากทุกข์ยาก บ่มีผู้ใดอยากถูกเบียดเบียน ก็ซ่อยเหลือกัน มุทิตาคือความยินดี ในผู้อื่นกระทำดี นั่นแหละจั่งว่าเป็นการข่มความอิจฉาริษยา อิจฉาริษยา เกิดการนินทา กล่าวถึง หักล้าง ใส่ร้าย เพื่อสิลบล้างความดีผู้อื่นออก แล้วก็ยกตนขึ้นมาว่าตัวเองดี เก่ง และรู้ เนี่ย แล้วก็ให้ทุกคนหันเข้ามานินทาตัวเอง กล่าวถึงตัวเอง เนี่ย หลักในพระพุทธศาสนาเพิ่นก็เอาความเมตตากรุณามุทิตาอุเบกขา เป็นเครื่องประสานหมู่สัตว์โลกทั้งหลายให้เข้าถึงกัน ธรรมะจึงเป็นความจริงของทุกชีวิตสรรพสัตว์ที่มีความเกิด แก่ เจ็บ ตายเสมอกันเบิด บ่ได้เลือกชนชาติ บ่ได้เลือกเผ่าพันธุ์ แม้แต่สัตว์เดรัจฉานนะ ก็เกิดแก่เจ็บตายเสมอกันเบิด มีความรักตนเองเหมือนกัน มีความปรารถนาความสุขความอยู่ดีเหมือนกัน ฉะนั้นพวกเฮาจึงบอกว่า คำนินทาหรือนิทานที่เว้าสืบต่อกันมา น้อมเข้ามาเบิ่งเจ้าของเด้อ จั่งว่าทั้งเบิดนี่ ถ้าเฮารู้แจ้งธรรมชาติของโลก รู้แจ้งความเป็นไปแล้ว อนิจจังอนัตตาทั้งเบิด โลกนี้เป็นโลกแห่งอนิจจัง โลกอนัตตา ถ้าผู้ใดเข้าถึงกฎแห่งพระไตรลักษณญาณแห่งความจริงของสิ่งทั้งปวง คือโลกทั้งเบิดนี่แหละ ถอนอัตตาตัวตน จากความเข้าไปมีอารมณ์ในความใคร่อยาก ถอนอัตตานุทิฏฐิ จากมีความเห็นว่าเราถูกผู้เดียว ผู้อื่นผิด ถอนนะ ถ้าเฮาบ่ถอน ถ้าเฮาบ่เห็นตัวเอง เฮาก็สิติดอยู่ในโลกอันนั้นแหละ เนี่ย จั่งว่าโลกนี้เป็นธรรมคู่ เป็นของคู่ ถ้ามีนินทาก็ต้องมีสรรเสริญ นั่น แบ่งแยกเอาเด้ นินทาคนนี้ก็สิสรรเสริญคนนั้นเพื่อหักล้าง ถ้ามีถูกมันก็เลยมีผิด แม่นบ่ล่ะ ถ้ามีได้มันก็เลยมีเสีย ถ้ามีสุขมันก็เลยมีทุกข์ นั่นแหละ แต่ว่าสิ่งที่อยู่โดดเดี่ยวแต่เพียงผู้เดียว บ่เกี่ยวข้องกับไผ คืออุเบกขา เฮ็ดจั่งใดเฮาสิถึงคำว่าวางจิตเป็นกลางเสมอภาค ทุกชนชาติสรรพสัตว์เป็นหนึ่งเดียวกันเบิด ทุกคนเกิดมาเป็นธาตุทั้งสี่ทั้งเบิดนั่นแหละ ดินน้ำไฟลมประกอบกันเข้า แล้วเฮามาหลงอิหยังกับไฟลมดินน้ำอันนี้ นั่นแหละ จั่งว่าทุกคนหันเข้ามาหาตัวเอง นินทาตัวเอง สั่งสอนตัวเอง เห็นตัวเองให้มันได้ ถ้าเวลาใดเขานินทาเฮา ให้น้อมนำ น้อมเข้ามาโลด บุคคลไม่ถูกนินทานี่ไม่มีในโลก และบุคคลที่ไม่นินทาผู้อื่นก็ไม่มีในโลกเหมือนกัน โดยเฉพาะตัวกู เนี่ย หันเข้ามาโดยเฉพาะตัวกูโลด เน้นตัวกูโลด นี่แหละ มันจั่งสิเห็น เห็นแต่ของเองนั่นแหละ เฮาสิเห็นดอกว่านี่ อารมณ์อันใดที่มันเข้ามันเหนี่ยวรั้งเจ้าของไว้ ก็กูนี่ละ เหนี่ยวรั้งเจ้าของไว้เอง เหนี่ยวรั้งก็เหนี่ยวรั้งไว้ในนินทาสรรเสริญ เห็นบ่ล่ะ นินทาสรรเสริญก็แบ่งแยก สุขกับทุกข์ก็แบ่งแยกอีก ได้มากับเสียไปก็แบ่งแยกอีก นั่นแหละ เป็นจั่งซั้น แล้วก็ให้เฮาหันเข้ามาเบิ่งอารมณ์ ราคะ ความยินดีพอใจในรูป นะ ในกลิ่น ในรส ในเสียง สัมผัส ต่างๆ นานาสารพัด ถ้าเฮารู้เท่าทันราคะของตัวเอง ตัวกูเอง เนี่ย ราคะ ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง ในสัมผัส และอารมณ์แห่งความรู้สึก เรียกว่าราคะ ถ้าเฮาเห็นทันนี้แล้ว บัดนี้ โทสะก็เกิดบ่ได้ โมหะก็เกิดบ่ได้ โลภะก็เกิดบ่ได้ เข้าใจบ่ล่ะ คนเฮามีความอยากในรูปรสกลิ่นเสียงนี่เด้ คนเฮามีความอยากเด้ จั่งมีความโลภ นั่นแหละ ทีนี้ เฮาเห็นความจริงของสิ่งทั้งปวง ทุกสิ่งทุกอย่างล้วนแล้วแต่ไหลเข้าไปสู่ความแตกดับทั้งเบิดแล้ว มันก็ถอนอัตตานุทิฏฐิออก จากมิจฉาทิฏฐิเลยเกิดกลายเป็นสัมมาทิฏฐิ นี่แหละที่เพิ่นว่า หนทางแห่งความพ้นทุกข์นะ คือต้องเดินไปตามทางสายกลาง อันมีสัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโตนี่ อาชีโว วายาโม สติ สมาธิ นั่นแหละ เพิ่นก็เลยว่า หนทางแห่งความบริสุทธิ์หลุดพ้นได้ ก็คือต้องเปลี่ยนความเห็นใหม่ เข้าใจบ่ล่ะ นั่นล่ะ เปลี่ยนความเห็น จากความเข้าไปยึดนะ อัตตานุทิฏฐิทั้งหลาย มีความเห็นว่าตัวเองถูก และความเห็นตัวเองถูก แล้วเมื่อมีตัวเองถูก ความเห็นตัวเองถูก ผู้อื่นก็ย่อมผิด เนี่ย เพราะเฮารู้บ่เท่าทัน สิ่งที่เหนี่ยวรั้งเฮาไว้ คืออารมณ์นี่เอง ความยินดีพอใจในรูป ในรส ในกลิ่น ในเสียง คำว่าเสียงกับเสียงสรรเสริญและนินทาเนี่ยก็แม่น นี่น้อมเข้ามา คนเฮามีความพอใจในรูปร่างลักษณะท่าทางของบุคคล ผู้ชายก็พอใจผู้หญิงแบบนี้ ผู้หญิงก็พอใจผู้ชายแบบนี้นั่นเอง รูป รส กลิ่นต่างๆ สัมผัส อารมณ์ความรู้สึกต่างๆ นี่แหละ มันผูกเฮาไว้ จึงเรียกว่าราคะ ความยินดีพอใจนะ อารมณ์ความรู้สึกที่พอใจนะ แต่ว่าหาเฮามาเห็นนี่นะ ความราคะ ความยินดีพอใจถูกออกไปแล้ว เมื่อบ่มีความยินดีพอใจแล้ว รู้เท่าทันในสิ่งทั้งหลายทั้งปวงว่า มันเป็นเพียงสิ่งใดสิ่งหนึ่งเกิดธรรมดา สิ่งนั้นดับเป็นธรรมดา เห็นลึกเข้ามาอยู่ในตัวเองได้แล้ว มันก็ถอนอัตตานุทิฏฐิออก ความเห็นต่างๆ ถูกทำลายลง ความเห็นว่าผิด ความเห็นว่าถูก ความเห็นว่าดี ความเห็นว่าเลว นี่แหม ความเห็นนี่แหม อย่าลืมคำว่าทิฏฐินี่ลึกล้ำเด้อ บ่ซั้นเพิ่นจะเอาเป็นสังโยชน์ตัวที่ 7 ที่ 8 ไปบ่ ตัวที่ 8 นั่นนะ ทิฏฐินั่นนะ ความเห็นของเฮาเอง ที่เฮาเข้าไปยึดมั่นถือมั่น ฉะนั้นธรรมะจึงแปลว่าความจริง ความจริงทั้งเบิด คำสอนใดก็ซ่าง ล้วนแล้วมาจากความจริง แล้วคำสอนไผก็ซ่าง ถ้ามันเฮ็ดให้เฮาหลุดพ้นจากความยึดมั่นถือมั่นได้ ล้วนแล้วแต่ควรกระทำตามทั้งนั้นแหละ เพราะทุกสิ่งทุกอย่างนี่ ธรรมชาติมันเป็นของมันจังซั่นอยู่แล้ว เฮาต้องเข้าไปยึดมั่นถือมั่นในว่าคำสอนนั้นผิด คำสอนนี้ถูก หรือบ่แม่นคำสอนอันออกจากพระโอษฐ์มั่ง หรือออกจากพระสงฆ์มั่ง หรือหยังก็แล้วแต่ เพราะว่าพุทธเจ้าเฮาเอาความจริงออกจากธรรมชาติเด้ มันเป็นของมันจังซั่นอยู่แล้ว เพิ่นไปค้นพบพ้อมา เพิ่นเลยมาแนะนำให้พวกเฮาให้เห็นความจริงของธรรมชาติ สิ่งทั้งหลายทั้งปวง คือสัพเพธัมมานารัง เห็นบ่ หาความจีรังยั่งยืนบ่ได้นั่น ย่อมเสื่อมสลายเข้าสู่ความแตกดับ บ่มีอีหยังสิคงทนถาวรจักอันจักอย่าง เนี่ย นี่แหมธรรมชาติที่เพิ่นดึงเอามาให้เฮาเห็นแหม แต่ว่าในวิธีการแสดงธรรมและสั่งสอน พุทธเจ้าเฮาอันเป็นมหาบุรุษแห่งพุทธศาสนา มหาบุรุษของผู้รู้ แห่งหนทางของผู้รู้ที่ต้องเดินตาม เพิ่นเลยเอาเมตตา กรุณา มุทิตา อุเบกขา เป็นเครื่องสื่อสารสมานมิตรให้สัตว์โลกเข้ามาเห็นซึ่งกันและกันนั่นแหละ บ่ให้ทำลายและหักล้างซึ่งกันและกัน แต่ละคนนะ จื่อไว้โลดว่าคนบ่ถูกนินทาบ่มีในโลกเนาะ นินทาแปลว่าการกล่าวถึง พูดถึง แต่ว่าในการกล่าวถึงหรือพูดถึงนั้น ถ้าบุคคลที่นินทาโดยการกล่าวถึงหรือพูดถึงนั้น ด้วยอิจฉาริษยา เห็นเขาได้ดีกว่าก็บ่ได้ เห็นเขาถูกยกย่องกว่าก็บ่ได้ หลายๆ อย่าง อันนี้ให้หันเข้ามาเลยว่าโดยเฉพาะตัวกูโลด แล้วก็พลิกบัดนี้ กูก็เคยนินทาผู้อื่นโลด นี่แหละจังบอกว่าคนบ่ถูกนินทาบ่มีในโลก แล้วก็คนบ่นินทาผู้อื่นก็บ่มีในโลก โดยเฉพาะกูเอง โดยเฉพาะกูเองนี่หันมาเบิ่งโลด หันเข้ามา เฮาไปยึดติดในอันใด แต่มันจังสิเห็นได้ นั่นแหละ อัตตานุทิฏฐิ หรือทิฏฐิมานะทั้งหลาย มานะแปลว่าใจ ทิฏฐิที่ผูกยึดมั่นถือมั่นเข้าไว้แล้วในความเห็น นี่แหละ ว่าเพิ่นให้ปล่อยความเห็น ผู้ใดเข้าไปรู้เท่าทันความเห็นของเจ้าของได้แล้ว มันก็ปล่อยก็วางของมันเองดอก นั่นแหละ แต่ว่าเฮาจึงมีวิธีว่า วิธีใดเฮาสิเห็นความเห็น เฮาสิเห็นความคิดมั่ง ความคิดก็อย่างหนึ่ง ความเห็นก็อย่างหนึ่ง ความคิดนี่คิดหาเหตุผล เหตุผลนั่นแหละคือความเห็น รู้จักบ่ ผิดถูกดีชั่ว เห็นบ่ สุขทุกข์ เป็นจั่งซั้น แต่ว่าบ่เห็นความจริง ความจริงคือ สัพเพธัมมานารัง อภินิเวสายะ นี่เห็นบ่ สิ่งทั้งหลายทั้งปวง เห็นบ่ ทั้งเบิดเลยเด้ คำว่าธรรมนี่ สัพเพธัมมานี่ สิ่งทั้งหลายทั้งปวง ทั้งเบิดเลย บ่แม่นหยังก็แล้วแต่ ทุกอย่างเลย ทุกสิ่งทุกอย่างเลย ไม่ควรเข้าไปยึดมั่นถือมั่น วางความเห็น เพราะว่ามันเห็นหยัง เห็นอนัตตา สัพเพธัมมาอนัตตานี่ เห็นบ่ ทุกสิ่งทุกอย่าง บ่จีรังยั่งยืน เป็นอนัตตา หาสาระและแก่นสารบ่ได้ เฮาต้องวางมันออก นั่นแหละ เฮาสิเห็นดอกบาดนี้ เห็นหยัง วิธีเฮาก็คือให้รู้อยู่กับลมหายใจซะก่อน เฮ็ดไปเรื่อยๆ เลย มันสิค่อยล้ำลึกเข้า ล้ำลึกเข้าดอก แล้วขึ้นอยู่กับตัวเองเด้อ บ่ได้ขึ้นอยู่กับผู้อื่น ลูกศิษย์เป็นคนเลือกอาจารย์ อาจารย์บ่ได้เลือกลูกศิษย์ เข้าใจบ่ล่ะ แต่ที่เป็นอาจารย์ดีที่สุดคือสัมมาทิฏฐิ รู้จักบ่ แนวทางที่เฮ็ดให้เจ้าของพ้นทุกข์ได้นี่ต่างหากเด้อ จงเอาตัวนี้แหละเป็นอาจารย์ตัวเอง บุคคลผู้อื่นแม้นสิสอนดีเพียงใดก็ตาม สู้ตัวเองสอนตัวเองบ่ได้ สู้ตัวเองรู้ด้วยตัวเองบ่ได้ นั่นเป็นแค่ความเห็น ถ้าความเห็นนี่น้อมนำเพื่อให้ตัวเข้าถึงที่สุดแห่งความปล่อยความวางได้ ก็ควรปฏิบัติตาม นั่นแหละ แต่ละคนแต่ละคนไปสู่สำนักใด ครูบาอาจารย์ใดก็ซ่าง เจ้าของเป็นผู้เลือกเอง อย่าลืม อย่าไปตำหนิหรืออิจฉา หรืออย่าไปตำหนิหรือนินทากล่าวถึงครูบาอาจารย์ เข้าใจบ่ล่ะ ให้กล่าวถึงและตำหนินินทาตัวเองมากที่สุด เข้าใจเนาะ ไป พอ มื้อนี้ก็บวชอีกสองรูป สองคน พวกที่ว่ามีพ่อแม่ป่วยหรือญาติป่วย ควรสิเฮ็ดจั่งใด ที่ถามมาจั่งซั้น ก็ให้ฟังธรรมะ หาธรรมะที่มันเป็นเกี่ยวกับการสิเฮ็ดให้หลุดพ้นไปเลยโลด มาให้ลาวฟัง พวกดูแลคนป่วย ว่าสิเฮ็ดจั่งใดแบบใด ว่าให้หาธรรมะที่เพิ่นแสดงธรรมเกี่ยวกับความเกิดความตายนั่นแหละ ความมาทุกข์ ความมายาก ความมาลำบากนั่นแหละ แล้วก็คนที่ฟังอยู่นั่นก็น้อมจิตฟังตาม ทำความรู้สึกอยู่กับลมได้พร้อม มันบ่รู้ละวันที่ตายบาดใด ในหลายๆ พระสูตรโพดดอก ที่เพิ่นนำมาแสดง พระคุณสูตร พุทธเจ้าแสดงธรรมแล้วก็ไปพอดี ถึงวัดพอดี ผู้นั้นก็ตายนะ พระคุณ นั่นแหละคือว่าอานิสงส์ของการฟังธรรม มันเฮ็ดให้สนใจ น้อมเข้ามาสนใจตัวเอง ประกอบกับธรรมที่เพิ่นแสดงตามความเป็นจริงนั่นแหละ เพิ่นผู้ฟังก็ฟังไป ฟังไปก็เริ่มมีความเข้าใจ เห็นตามความเป็นจริงได้ จริงกับประสบการณ์จริงในชีวิตจริงของเจ้าของเองล่ะ แม้ความเกิดก็เป็นทุกข์ ความแก่เป็นทุกข์เนี่ย ความเจ็บไข้ได้ป่วยไม่สบายเนี่ยเป็นทุกข์ สิ่งใดไม่ได้ดังใจ สิ่งนั้นก็ย่อมทำให้เป็นทุกข์ เป็นสาเหตุแห่งทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์นะ สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นย่อมดับไปเป็นธรรมดา บ่ว่าบุคคล สัตว์ สิ่งของทั้งหลาย หาความจีรังยั่งยืนเที่ยงแท้ไม่ได้นี่นะ สุดท้ายพวกเราจะต้องตายไปจากมันนี่นะ เขาก็น้อมฟังไปตามนั่นแหละ ก็เฮ็ดได้ส่ำนั้นล่ะ เฮ็ดได้แค่ว่าหามา ส่วนเขาสิฟังหรือบ่ฟัง ศรัทธาหรือบ่ศรัทธานั่น นั่นเป็นเรื่องบุคคลผู้นั้น ผู้สิจัดหาให้ก็จัดหาให้นั่นแหละ จัดหาให้ฟัง ส่วนบอกผู้ฟังแต่ว่า ให้จับลมหายใจให้ได้มากที่สุดนั่นแหละ อยู่กับลมหายใจกับการฟังธรรม มันทำได้อยู่ดอกนา สำหรับผู้ที่ว่าอยากแนะนำคนป่วย ให้เฮ็ดแบบใด หาธรรมะให้ฟัง เปิดธรรมะให้ฟัง แล้วก็ตัวคนป่วยเองน่ะ ก็ต้องฟัง แล้วก็ต้องอยู่กับลมหายใจ มีอยู่ส่ำนั้น มันบ่แน่เด้ บรรลุอรหันต์ไปเลยก็มีเด้ บัดตายใจขาดทีเดียวเลยนะ บางคนก็อนาคามีไปเลยเด้ จั่งพระคุณะนี่อรหันต์ไปเลย แล้วก็นายจุลคาตนี่ ตามตำราว่าเป็นพระอนาคามีพุ้นดี ป่วยละอันนั้นก็ดี พระสารีบุตรเป็นผู้แสดงธรรม นายจุลคาตป่วย เพิ่นก็แสดงธรรมไปตามความเป็นจริงนั่นแหละ ตามความจริง เห็นคนตายบ่ เคยเห็นอยู่ เห็นคนป่วยบ่ เคยเห็นอยู่ เคยเห็นนั่นนี่นี่บ่ เราคิดว่าสักวันหนึ่งเฮาสิตายบ่เนี่ย มันก็ปึ๊บเข้ามาหาเจ้าของตัวบาดนี่ ตะกี้มันคิดออกทางนอกก่อน มันหันปึ๊บเข้ามาหาเจ้าของ บ่มีผู้ใดหนีพ้นความตาย หมายถึงมหาโจรนั่นน่ะ ลาวเคยฆ่าคนตายมาหลาย เพิ่นเลยถาม เคยเห็นคนตายบ่ มันเป็นภาพติดตา มันเป็นอิหยังที่ชิน ลาวเคยเห็นนั่นแหละ เห็นคนป่วยบ่ บาดนี้ ส่วนมากลาวบ่เคยเห็นคนป่วย แต่ว่าตอนนี้ลาวกำลังป่วย เนี่ย มันเลยปึ๊บเข้ามาหาเจ้าของเลย แต่คิดอยู่บ่ว่าสักวันหนึ่งเฮาก็ต้องตาย มันมีผู้ฆ่าก็ตาย บ่มีผู้ฆ่ามันก็ตายเอง หันฟับเข้ามาโลดล่ะ ความคิดนั่นล่ะหันเข้ามา มาเบิ่งเจ้าของเด้บัดนี้ เริ่มแล้ว พอมีแต่สติกลับมาหาเจ้าของแล้วนี่ เพิ่นก็บอก เอา ในจุลธาตุ เฮาสิหายใจเข้าไปพร้อมๆ กัน เธอจงให้ความสำคัญมั่นหมายกับลมหายใจ แล้วหายใจเข้าช้าๆ นี่ หายใจเข้าช้าๆ ลึกๆ แล้วแวบไปแวบมาอยู่หั่นแหละ นั่นแหละ แต่ว่าสำหรับคนป่วยเด้อ ที่ว่านั่น แต่ว่าสำหรับคนที่บ่ทันได้ป่วยนี่ สิถ่าให้มันป่วยเฮ็ดหยัง คือบ่เฮ็ดไปโลด เนาะ สิถ่าให้มันป่วยเฮ็ดหยัง สำหรับคนที่ว่าภาวนาพุทโธ ก็ส่วนมากก็ไปจุติตามสวรรค์ชั้นต่างๆ ส่วนมากนะ พุทโธ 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 ตายบ่ฮู้เมื่อก็มีอยู่ แต่ว่าไปฮู้เมื่อโตอีกทีหนึ่งอยู่ตามสวรรค์ชั้นต่างๆ จั่งซี้ก็มี อันนี้เฮาเอาตามที่เฮาเห็นนั่นแหละ ตามที่เฮาเห็น อันนี้ อันนั้นตามตำราก็ว่า บ่ตามตำราก็ได้ มันก็ไปจั่งซั้นอีหลี เพิ่นเข้านิพพานเลย อันในจุลธาตุ บ่ได้เป็นไปตามตำราที่เขียนมา แต่ว่าเพิ่นก็เขียนพอให้ได้คร่าวๆ หั่นแหละ สำหรับคนที่บ่ทันได้ป่วย ก็ฝึกหัดตัวเองไว้เด้อ หาที่พึ่งตัวเอง บ่มีผู้ใดเป็นที่พึ่งไผดอก บัดสิตายมานั่นน่ะ พุทธเจ้าเพิ่นก็เว้าไว้แล้ว ว่าเพิ่นเป็นแต่เพียงผู้บอกทางเท่านั้น ของสี่อย่างที่บ่อาจสามารถทำให้กันได้ กรรม คือการกระทำของไผของมัน กระทำไปแล้วย่อมฝังในใจของไผของมัน อยู่ในความจำ อยู่ในความรู้สึกอันนั้นแหละ โกรธเกลียดเคียดแค้นหยังอยู่ในความรู้สึกเจ้าของเอง บ่มีผู้ใดสิไปถอดออกให้ได้ บ่มีผู้ใดสิหักล้างให้ผู้ใดได้ นี่คือกรรม การกระทำผู้นั้น ผู้นั้นจะต้องเฮ็ดเอง เป็นเอง นั่นแหละ การแก้กรรมจึงบ่มี ในพุทธศาสนาบ่มี มีแต่เป็นไปตามความจริงมาโลด เรียกว่าแต่ละอัน รสแห่งธรรม บัดนี้ ความศิวิไลซ์หรือรสแห่งธรรม บุคคลผู้นั้นต้องเข้าไปรู้ไปเห็นเอาเอง เอาให้กันบ่ได้ ความเข้าไปลึกซึ้ง ความเข้าไปใน เข้าถึงจิตถึงใจ เข้าถึงความรู้สึก เกิดฟังธรรมแล้ว เกิดอาการปลื้มปีติฮ้องไห้แบบใด รสแห่งธรรมของผู้นั้นสิได้สัมผัสด้วยตัวเอง นั่น จั่งซั้น ปัญญาก็เอาให้กันบ่ได้ ปัญญานั้นจะต้องเกิดขึ้นโดยความเพียรความอดทนของคนผู้นั้น แล้วก็พร้อมกับประสบการณ์ แล้วก็การเห็นตามความเป็นจริง แล้วก็เมื่อเห็นตามความเป็นจริงแล้ว มันต้องปล่อยเอาเอง นี่แหละว่าปัญญา จะให้กันบ่ได้ เรียกว่าต้องเฮ็ดเอาเอง อีกอย่างหนึ่งในสี่อย่างนี่ก็คือว่าคนที่บ่มีอุปนิสัยวาสนา การกระทำร่วมกันมา มันบ่ฟังกัน ตัวนี้ให้ทุกคนว่า บ่จำเป็นต้องไปอธิบายขยายความอิหยังมากมาย ถ้าสิบอกเรื่องว่าการแนะแนวนี่ แนะปล่อย สอนปล่อย บอกปล่อย สอนปล่อย มันบ่มีไผเฮ็ดให้ไผได้นะ สี่อย่าง ที่โดยธรรมชาติแล้วก็บ่มีผู้ใดแก้ให้ผู้ใดได้ ผู้นั้นต้องแก้เอง จั่งว่าแต่ละคน แล้วก็พวกที่อยู่เมืองนอกเด้อ เตือน มันใกล้เข้ามาแล้ว นะมัตถุพุทธานัง อย่าถิ่มอย่าปล่อยแต่ละมื้อ ก่อนที่สิหลับ ก็ทำด้วยความตั้งใจ คำว่าตั้งใจ แล้วก็เต็มใจ บริสุทธิ์ใจ ท่องนึกถึงเพิ่น นึกถึงเพิ่นแล้ว บัดนี้ก็กลับมาอยู่ลมหายใจ สำหรับคนที่ว่านอน ที่นอน นอนว่าโลดมันบ่บาปดอก นอนว่าไปเลยจนหลับก็ได้ ถ้าบางคนจับลมหายใจ จับจุดอนุโลมหรือว่าลมหายใจบ่ทันได้ ก็ท่องเอาอันนี้แหละ ให้มันเป็นหนึ่งเดียวกับความคิดเจ้าของเอง หรือจึงบอกว่าตั้งใจ เต็มใจ มันเป็นสมาธิแล้วตั้งใจ คำว่าตั้งใจที่ระลึกนึกถึง หรือทำความเคารพนอบน้อมพระพุทธเจ้าเด่นก็ว่าไปโลด ตั้งใจว่านี่ นะมัตถุพุทธานัง นะมัตถุโพธิยา ตั้งใจว่า เป็นสมาธิแล้วเด่นนะ ส่ำนั้นหนึ่งเด้ มันบ่ได้ยากอิหยังเด้สมาธิ เอาจนว่ามันหลับไปก็ได้ แล้วก็ตอนตื่นนอน สำหรับคนที่จับลมหายใจได้แล้ว ก็จับลมหายใจก่อน อันนี้สำคัญกว่าอีก สำคัญกว่า จับลมหายใจก่อน เข้ามาจับจุดอนุโลมลมหายใจก่อน แม้ได้ชั่วขณะหนึ่ง แค่เสี้ยววินาที 2 วินาทีนี่ก็เอาหน้า มีอาการปีติอุณาโลมเกิดวาบขึ้น ขนลุกขนพองตามหัวกะซ่าง ลุกไป บาดนี้ บ่แม่นลุกแล้วจั่งเฮ็ดเด้ นี่แหละ ตัวหนึ่ง ตัวสติมันบ่เร็วนะ ตัวตะตื่นเมื่องัวเงียขึ้นมาฟ้าว เพิบเข้ามาลมหายใจโลด สำหรับคนที่จับลมหายใจหรืออุณาโลมบ่ทันได้ก็ ตื่นเพิบเข้ามา ดึงเข้ามาโลด นะมัตถุพุทธานังโลด ทำความเคารพนอบน้อมพุทธเจ้าโลด จิตมันสิมีที่พึ่ง อย่างน้อยๆ ก็ดี มันบ่น้อยเด้ล่ะ แต่ว่าอย่างน้อยๆ ก็ดี นะมัตถุพุทธานังโลด เป็นหยัง คือว่า หาที่พึ่งที่เกาะ กับที่พึ่งที่เกาะของความคิดเจ้าของเอง แล้วมันจั่งบ่ได้เกาะหม่องใหม่ อารมณ์จิตแรกเด้นั่นน่ะ อารมณ์จิตแรก ทำความรู้สึกแรก ทำความรู้สึกแรกให้เข้าถึง หรือทำความนอบน้อม ฟังคำแปลดีๆ เด้ ขอความเคารพนอบน้อมเนี่ย ของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์เด่น นอบน้อมพุทธเจ้าเบิดทุกพระองค์พร้อม ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณ อันเป็นเครื่องตรัสรู้ของพระพุทธเจ้าทุกพระองค์อีก ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้น เนี่ย วิมุตติยา เห็นปะ หมายถึงพระนิพพานนั่นแหละ หม่องมันสิจบนะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ผู้พ้นไปแล้วนั่นนะ นะโมวิมุตตานัง เนี่ย แล้วก็มันสิเป็นการต่อเนื่องโดยการแผ่เมตตาไปในโต ทำความผูกมิตรไปในโต นั่นว่าเมตตัญจะสัพพะโลกัสมิงนั่น พุทธัสสังมังคะลังโลเก เมตตัญจะสัพพะโลกัสมิง มานะสัมภาเว อปริมาณัง เนี่ย มันสิเป็นการแผ่เมตตา หรือส่งผลทานบุญกุศลกรรมดีที่เจ้าของเฮ็ดออกมาพร้อม เพื่อหยัง ผูกมิตรเอาไว้กับหมู่เทพเทวดาทั้งหลาย แล้วเฮาตายไปแล้ว เกิดวับเข้ามาสักนิดนึงนี่ เทวดาเขาสิสะกิดดอก นึกถึงพระศาสดาแม้ จั่งซี้นะ นึกถึงสิ่งที่ดีงามแม้นะ จั่งซั้น พุทโธกัมมัตถโมกัมมัจจุติสัมพุทโธ เป็นตัวต่อท้ายนี่ กรรมอันใดนี่ หรือกรรมใดๆ ขอให้อโหสิกรรมซึ่งกันและกันด้วยอำนาจแห่งองค์พระสัมมาสัมพุทธเจ้าเถิดเด่นนะ นะ คำเต็มมันบัดนี้ก็ นะมัตถุพุทธานัง นะมัตถุโพธิยา นะโมวิมุตตานัง นะโมวิมุตติยา นะโมสัพพัญญุตญาณะ เนี่ย พุทธัสสังมังคะลังโลเก เมตตัญจะสัพพะโลกัสมิง มานะสัมภาเว อปริมาณัง พุทโธกัมมัตถโมกัมมัจจุติสัมพุทโธ เนี่ย คือมันรวมเป็นสำเร็จแล้วไว้ในหั้นแหละ คนสิเดินทางไปทางใดก็แล้วแต่ ถ้านึกไปในใจเนี่ย แผ่เมตตา หรือว่าทำความผูกมิตรไปกับภพภูมิต่างๆ ไปตามถนนหนทางเลยเด้ คนขับรถก็ดี สาว่าส่ำนี้หนึ่งก็สิขี้คร้านว่าปานนั้นบ่ คนก็เลยเนาะ ถ้าคร้านว่าหลายก็ตายซะ สาส่ำนี้หนึ่งก็เลย ซื่อว่าเขาเจ้าสิไปค้นพ้อ ซื่อว่าเขาเจ้าสิเห็นผล เห็นด้วยตัวเองเด้ บ่แม่นไปว่าไปฟังไผมาว่าอีกเด้ อันนี้ก็เลย แต่ว่าคำสวดคำเว้ามานี่ บ่แม่นว่าแต่งเอาเองเด้ เอานำเพิ่น นะมัตถุพุทธานัง พระพุทธเจ้าแต่ง พุทธเจ้าเป็นผู้ว่ามา แม้นพระพุทธเจ้าทั้งเจ็ดพระองค์ไม่เคยห่างร้างนี่แหม ไม่เคยห่างร้าง นี่ มันธรรมดาเด้ เพิ่นไล่มาแต่พระวิปัสสี พระสิขี พุ้นน่ะ พระเวสสันดร พระกกุสันโธ โกณฑัมพะ กัสสปะ แม้เราตถาคตก็ไม่เคยให้ห่างให้ร้างให้ว่าง จากการระลึกนึกถึงอันนี้เลยนี่นะ แล้ว ตอนเพิ่นเกิดเป็นนกยูงเพิ่นก็ว่าส่ำหนึ่ง แต่ว่าตอนเพิ่นบรรลุแล้วเพิ่นก็ต่อมาอีกส่ำหนึ่งเด้ จั่งซี้ อันนี้จั่งว่าบ่ได้แต่งเองดอกตัวนี้ แต่ว่าอันที่เห็นเองรู้เองนี่ต่างหาก นี่รสแห่งธรรมละอันนี้ ว่ามีคุณานุภาพขนาดใดแล้ว นี่แหละรสแห่งธรรม เอาให้ไผบ่ได้ ความศรีวิไล ความเข้าไปเห็นเอง ความเข้าไปลึกซึ้งเองเลย มันบ่มีคำอธิบายได้ มันเลยว่าเข้าไปลึกซึ้งนะ มันเป็นจั่งซั้น นั่นแหละ แล้วก็พุทธัสสังมังคะลังโลเกนี่ก็บ่แม่นแต่งเองอีก ตอนที่เขาเจ้าเวียนทักษิณาวัตร เวียนขวาสามรอบต่อพระธาตุพนมกับพระมหากัสสปะ พระอนุรุทธะ พระอานนท์ พระหยังอีกล่ะ พระอุบาลี พระกัจจายนะ และตั้ง 500 องค์พุ้นล่ะ ที่เขาจะเวียนพุทธัสสังมังคะลังโลเก เมตตัญจะสัพพะโลนี่ เฮาตัวนี้มาต่อเข้า ส่วนพุทโธกัมมัตถโมนั่นน่ะ ก็มันก็มีมาในธรรมบทนั่นแหละ อดีตนิทาน จั่งซั้น เอามาต่อกันไว้ เฮาแต่งเองบ่เป็นดอก บ่มีปัญญาดอก เรื่องแต่งเองนั่นน่ะบ่เป็น แต่ว่าเรื่องเข้าไปเห็นเอาเองนี่ เห็นเอาเอง รู้เอาเอง นี่แหละเอิ้นว่าความศรีวิไลหรือรสแห่งธรรม เอาให้กันบ่ได้ ผู้นั้นต้องฝึกหัดปฏิบัติไปเอาเอง นั่นแหละ จั่งว่าเฮาบ่ได้เว้านำไผดอก อันเรื่องไปเห็นเอาเอง แต่ว่าคำอันทำความเคารพนอบน้อม เว้านำเพิ่น ตัวนี้แต่งบ่เป็น นั่นแหละ ให้รักษาชีวิตของเจ้าของไว้ เพื่อมีได้โอกาสได้มาสร้างความดี เข้าใจบ่ล่ะ ที่ว่าพวกอยู่เมืองนอก พวกที่ว่าอยู่ทางอิหยังล่ะ เขาเอิ้นอิหยัง ทางทวีปที่เขาสงครามกันอยู่เดี๋ยวนี้แหละ อย่าลืมเด้ ญี่ปุ่นก็เป็นแล้วเด้ ก็บอกไว้แล้วเด้อ หัวซ่าหรือบ่หัวซ่าก็ซ่างเด้ ได้แต่เป็นผู้บอก ญี่ปุ่นก็เป็นแล้ว มีนาเมษาระวังดีๆ เขาก็เริ่มแล้วเด้ พวกเขาจับมือกันแล้วเขาเมี้ยนเด้บัดนี้ จักบ่ล่ะ นอกเรื่องจักหน่อย แต่ว่าบ่เลือกหรอก บ่นอกเรื่องดอกเด้อ อาจสินอกเรื่อง แต่ว่าคนที่ฟังธรรมะอยู่น่ะ บ่แม่นเรื่องนอก เข้าใจว่ามันเป็นเรื่องในของเจ้าของเองเด้อ นั่นล่ะ ให้รักษาตัวเอง บ่มีผู้ใดไปรักษาเจ้าของดอก หลวงพ่อก็เว้าซื่อๆเด้ บ่ไปรักษาไผเป็นเด้ แล้วแต่ไผสิเป็นสิตายเด้ แต่เจ้าของก็สิตายคือกัน จักว่าล่ะ และทำที่พึ่งให้ตัวเอง ตนนั่นแหละเป็นที่พึ่งของเจ้าของเอง ผู้อื่นพึ่งบ่ได้ดอก บาดสุดท้ายมานั่นน่ะ เป็นจั่งซั้น จั่งว่าให้ทุกคนขยันหมั่นเฮ็ดแหน่ ทำให้บ่อย ทำให้มากนี่ บ่แม่นไปนั่งเฮ็ดแล้วถิ่มการถิ่มงานเด้ แต่ว่าผู้ที่ระลึกนึกถึงบทพุทธมหาจักรพรรดินี่นะ นะมัตถุพุทธานัง นะมัตถุโพธิญานี่ มันบ่ได้ฮ้องกากๆให้ผู้ใดได้ยินนำดอก มันก็เว้านึกเอาอยู่ในใจนี่ ขับรถมันก็ท่องได้ดอก นึกไป นึกไปเรื่อยๆ เกิดความเคยชินในจิต มันก็เป็นการทรงฌานคือกันเด้นั่นน่ะ เพ่งอยู่ในอารมณ์เดียวอันเป็นหนึ่ง ในบทระลึกนึกถึงพุทธเจ้านี่ เนี่ย มันเป็นสมาธิคือกันเด้บาดนี้ มันเป็นอารมณ์จิตใดหนึ่งคือกันเด้บาดนี้ นั่นแหละ ถึงว่าพวกอยู่เมืองนอกก็พากันว่าแหน่ ฝรั่งก็ว่าได้เด้ฮะนี่ นะมัตถุพุทธานัง มันเป็นเสียงว่าจั่งซี้ก็ว่าไปหั่นตั่ว ว่าซ่างหัวมึงเด้เนาะ ผู้ใดมีผัวมีเมียฝรั่งน่ะสอนกันเด้อ มันบ่ได้เกี่ยวกันเด้ คำว่าธรรมะกับศาสนานี่ มันเป็นความจริง ธรรมะนี่เป็นเรื่องจริงของทุกชีวิตสรรพสัตว์ เป็นเรื่องจริงของสิ่งทั้งปวง มีเกิด มีตาย คนที่ฮักตายบ่เอาแม่มึงบ่ให้นำกันโลด จริงบ่ล่ะเนี่ย นี่แหละ ธรรมะนี่เป็นภาษาใจ เป็นภาษาความรู้สึก ที่เฮาถ่ายทอดเป็นภาษาพูดภาษาเขียนมันยากอยู่เด้ มันเป็นความเข้าไปรู้เข้าไปในหั่น ในความจริง ในความรู้สึกถึงพริกถึงขิงจริงๆ พุ้นเด้ แม่นธรรมดาเด้ บ่ได้เกี่ยวกับว่าศาสนานั้นศาสนานี้เด้ ศาสนาใดมันก็ตายคือกัน กินข้าวคือกัน มันก็ฮ้อนกันหนาวก็ไห้นำกันคือกันอยู่แหม มันก็นอนนำกัน มีลูกนำกันคือเก่าอยู่แหม นี่แหมความจริงมันแหม มันบ่ได้เกี่ยวว่าศาสนาพุทธ ศาสนาคริสต์ อิสลามเด้ นั่นแหละธรรมะ เป็นเรื่องจริง เป็นความจริงของทุกชีวิตสรรพสัตว์ ทุกข์เหมือนกัน ฮ้อนหนาวเหมือนกัน หวาดกลัวย้านตายเหมือนกัน กล้าเหมือนกัน นี่แหม แล้วก็สามารถทำความสงบได้เหมือนกัน เนี่ย มันบ่ได้แบ่ง มันบ่ได้แยกเด้ ทุกสิ่งเนื่องกันอยู่ทั้งเบิดนั่นแหละ เป็นหนึ่งเดียวกัน จักรวาลนี่ก็เป็นหนึ่งเดียวกัน คนก็หนึ่งเดียวกันเบิดนั่นแหละ ถ้าผู้ใดยังแบ่งยังแยกนะ ก็ผู้นั้นก็ยังทุกข์นั่นแหละ นะ จั่งว่าเตือนให้พากันทำให้บ่อย ทำให้มากแหน่ นึกเอาในใจนั่นแหละ พวกที่จับจุดอารมณ์ได้แล้วก็จับไป เฮ็ดไป เฮ็ดไปทั้งสองอย่างนั่นแหละ มันนั่งจับเบิดมื้อบ่ได้ก็เอาอันนี้เข้ามาสลับแทน เอานะมัตถุเข้ามาสลับแทนเอา อย่างไรทุกๆ คนนั่น เฮ็ดที่พึ่งตัวเองเด้อ จะเอิ้นแต่หลวงพ่อไปหลาย มันบ่ไปไสจักเทื่อเด้ มันแต่อยู่ในห้องนี่แหละ ผู้ใดก็เอิ้นแต่หลวงพ่อ ปานว่าเพิ่นไป ปลูกต้นไม้เสยอยู่ก็มี ด่าคนนำหมู่นี่แหละ จักว่าล่ะ บอกบ่าวว่าให้เอิ้น หั่งเอิ้นเด้ บัดถ้าขายของก็เอาไปเอิ้น เอิ้นไปขายของพร้อมนะ อีถ่องอีห่านั่นก็เลย เอิ้นถ้ากูไปขายของ มึงขายเองบ่เป็นบ่วะ มึงมีปากบ่ มีโด มันว่า ถ้าเอิ้นอาจารย์ มันขายเบิดเร็วว่าซั่น เอาอีห่ามึงหั่นดอกว่า มันเร็ว มันเบิดเร็ว เพราะว่ามึงมีสมาธิ เพราะว่าจิตมึงตั้งมั่น มันเป็นฌาน มึงสงบ รู้จักบ่ มึงนึกถึงกู มึงสงบ มึงสงบ เพราะว่ามึงก็นึกถึงภาพกูพร้อมว่า จิตมึงมีที่รวมแล้ว หลายๆ อย่างก็เข้ามาสะกิดเองแล้วซั่นดอก เอา พอ